นะ มาเปิดโปรแกรม เดี๋ยวก็เป๋นหั้น เดี๋ยวก็เป๋นนี่ ขันตั้งแทบจะบ่เติงเฮา ศรัทธาญาติโยมตังหลาย อ้าว วันนี้ยายพรเปิ้นจะเช็คเวลาว่าดีบ่ดีกั๋นเนาะ เจริญปอน ว่าจะใด เนี่ยหยัง ฟังอยู่ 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 เสียงดีเนาะ เสียงดีเนาะ ขอบคุณ ขอบคุณ ขอบคุณเน่อ ดีละ ยายพรโทรมาว่าฟังอยู่ แสดงว่าสัญญาณดี และก็ขอกราบขอบพระคุณนะ คลื่นสถานีวิทยุวัดฝายหินนะ ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ ตี้เปิ้นได้ลิงก์รายก๋านสิริธรรมกำเมืองไปสู่ศรัทธาตี้ฟังนะ คลื่นวัดฝายหินตวยเนาะ ก็คืนนี้ก็ถือว่าเป๋นแหมคืนนึ่งเนาะ ตี้เฮาได้มาปบมาปะกั๋นนะ มาปะพระครูสิริธรรมบัณฑิต เบอร์โทรศัพท์ 064 949 5999 นะ จดไว้ก่อนนะ ห้ามโทรเตื้อ เดี๋ยวอาตมาจะลืมว่าอู้อะหยังไปพ่อง 064 949 5999 บอกซ้ำแหมครั้งนะว่า เบอร์โทรนี่บ่ใจ้เบอร์โทรสถานีวิทยุเน่อ ศรัทธาญาติโยมตังหลาย จดเอาไปแล้วเนี่ย เอาไว้โทรต๋อนพระครูสิริธรรมบัณฑิตออกรายก๋านเต้าอั้น บางเตื้อนี่ก็โทรมานะ บางเตื้ออาตมาบ่ใค่ฮับ เพราะกั๋วศรัทธาเปิ้นจะเสี้ยงสตางค์เนาะ ฮู้ละว่าศรัทธาโทรมาเนี่ย ถ้าจะโทรเข้ารายก๋าน แต่มันบ่ใจ้พระครูสิริออกนะกะ เป๋นครูบาอาจ๋ารย์ต๋นอื่นออก แต่ศรัทธาอาจจะเข้าใจ๋ว่าเบอร์โทรนี่มันเป๋นเบอร์โทรของสถานี ก็บอกว่าบ่ใจ้เน่อนะ ถ้าโทรมาแล้วเนี่ยบ่ฮับหรือปฏิเสธสายก็โปรดเข้าใจ๋ว่าบ่อยากจะหื้อศรัทธาได้เสี้ยงสตางค์ก้าโทรนะ เพราะเปิ้นตั้งใจ๋อยากจะโทรไปสนทนากับครูบาอาจ๋ารย์ตี้เปิ้นออกรายก๋านเนาะ เอาละ วันนี้เฮาก็มีโอกาสได้มาปบมาปะกับศรัทธาญาติโยมตังหลาย ผ่านตังเสียงนะ ผ่านตังคลื่นวิทยุเอานะ บ่หันหน้าหันต๋ากั๋น นึกภาพเอาก็ได้เนาะ ว่าเสียงจาอี้ หุ่นจาอี้เนี่ยมัน หุ่นใหญ่หุ่นน้อยก็นึกภาพเอาคนเดียว หรือว่าเกยปะเกยปบกั๋นแล้วก็คงจะจ๋ำหน้าจ๋ำต๋ากั๋นได้นะ แล้วก็มีแหมช่องทางนึ่ง ตี้ต๋อนนี้ก่ำลังถ่ายอยู่ก็คือตังเฟซบุ๊กไลฟ์นะ เฟซบุ๊กไลฟ์นี่ก็นะ ถ่ายทอดสดสำหรับศรัทธาตี้เปิ้นติดต๋ามนะ ตังคลื่น ตังเฟซบุ๊ก ก็บ่ฮู้มันออกก่อนี่ มีคนเข้าผ่อสักคนกำเตื้อ อ่ะ ก็ว่ากั๋นไปเนาะ ศรัทธาญาติโยมตังหลายนะ เสียงรายก๋านสิริธรรมกำเมือง ซึ่งก็อู้จ๋ากั๋นเป๋นภาษากำเมืองนะ สิริธรรมก็คือก๋านนำเสนอธรรมะอันเป๋นมงคล อันเป๋นสิรินะ เป๋นธรรมกำงามของพระพุทธเจ้านะ บ่ใจ้เป๋นของอาตมาภาพเน่อนะ อ้างอิงจากธรรมะกำสอน น้ำกำน้ำธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มานำเสนอหื้อกับศรัทธาญาติโยมตังหลายได้ฟังนะ เปื้อเอาไปเป๋นคตินะ เตื๋อนใจ๋พ่อง เอาไปประยุกต์ใจ๊ในชีวิตประจ๋ำวันพ่องนะ คือธรรมะนี่มันก็ถือว่าล่องลอยไปต๋ามสายลมไปสู่บ้านสู่จองนะ ของศรัทธาญาติโยม บ่าเดี่ยวนี้ก็เวลา 2 ทุ่มจะเกิ่งละ พ่องก็กิ๋นข้าวน้ำจ๋ำข้าวแลงเรียบร้อยนะ เตรียมตั้งท่าจะหลับจะนอน ก่อนจะหลับจะนอนนะ ก่อนหัวลงหมอนก็ฟังธรรมะไปตวยนะ จิตใจ๋จะได้ผ่องใส จิตใจ๋จะได้สงบ ดับความฮ้อน ดับความกระวนกระวายใจ๋เนาะ วันนี้วันค่ำเนาะ อะหยังตี้มันผ่านเข้ามาตังต๋า ตังหู จมูก ลิ้น ก๋าย ใจ๋ ดีพ่อง บ่ดีพ่อง ชอบใจ๋พ่อง บ่ชอบใจ๋พ่องเนาะ เฮาก็จะหลับจะนอนก็ปล่อยวางมันไปเนาะ ปลดปล่อยมันไป บ่ดีเอาไปแบกมันไว้เนาะ แบกไว้ก็เป๋นกำกึ๊ดนะ ดีบ่ดีปานอนบ่หลับแหมเนาะ นะ ฟังธรรมะจะได้เย็นลง เหมือนเอาน้ำติ๊บชโลมจิตชโลมใจ๋ไปเนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ต๋อนนี้ก็มีผู้เข้ามาชมในเฟซบุ๊กไลฟ์ นะ อนุโมทนาเจริญปอน ตั๋วหนังสือมันน้อย ขออภัยเน่อ พ่อบ่ใค่หัน ขออภัยพ่องนะ แต่ก็อนุโมทนาสาธุกับศรัทธาญาติโยมตังหลาย บ่เกยมีใผถวายดาวในเฟซบุ๊กกำเตื้อ ใผจะเป๋นผู้ถวายคงจะ ศรัทธาญาติโยมเน่อ ชีวิตของคนเฮาทุกวันนี่แปลกเหมือนกั๋นเน่อ แปลกจาใด เวลามีเรื่องอะหยังตี้บ่ดี บ่งามเกิดขึ้นนะ กับตั๋วเฮาเองนี่นะ เวลามันเกิดขึ้นกับตั๋วเฮาเนี่ย ใผมีข้อผิดพลาดก็ดี หรือเฮาทำอะหยังบ่ถูกบ่เถือก็ดี มันแปลกเหมือนกั๋นว่าเฮาเนี่ยมักจะฟั่งนะ จี้มือไปตี้คนอื่นก่อน หมายความว่าจี้โต้ษไปหาคนอื่นก่อน ฝนตกฟ้าฮ้อง ทำงานบ่ได้ ก็โต้ษฟ้าโต้ษฝน ปลูกผักปลูกไม้ใส่เคือ บ่ได้ผลดี ก็ไปโต้ษดินฟ้าอากาศพ่อง ลูกเต้าว่ายากสอนยากนะ ลูกเต้าเหล่าหลานว่ายากสอนยาก ก็ไปโต้ษนะ เปื้อนโต้ษครูพ่อง มาหาว่าครูสอนบ่ดี ทำมาค้าขายบ่มั่นบ่หมาน ก็ไปโต้ษว่าเศรษฐกิจบ่ดีพ่อง โต้ษนะ รัฐบาลพ่อง เฮานี่หาเรื่องโต้ษได้หมดทุกอย่าง ยกเว้นแต่นะ ยกเว้นแต่ตี้เฮาบ่โต้ษก็คือโต้ษตั๋วเก่า เนาะ แปลกก่อ ศรัทธาญาติโยมตังหลายว่าจาใด อาจ๋ารย์ด็อกเตอร์แอมว่า ยาวเลยเน่อเจ้า อาจ๋ารย์พระมหาสมชาติ ไปขนกระเบื้องหลังคามาอิฐอ่อน ถ้าจะบ่ไหว แม่นละเนาะ วันนี้หันอันท่านผู้อำนวยการเปิ้นลงโพสต์ว่าวันนี้อาจ๋ารย์พระมหาสมชาติกับทีมนะ ศรัทธาจิตอาสานะ ของวัดบรรพตสถิตปากั๋นไปขนกระเบื้องฟรี ได้เมตตาธรรมจากวัดชัยมงคลจังหวัดเจียงใหม่ปู้นน่ะ เปิ้นก็ตานกระเบื้องเอามาหื้อใจ๊ประโยชน์ ไว้ใจ๊มุงนะ หลังคาตี้วัดบรรพตสถิต ถ้าจะนะ อิฐเหมือนกั๋นเนาะ เปิ้นก็ดีอย่างนะ อาจ๋ารย์พระมหาสมชาตินี่ มีจิตอาสาดี บ่ค่อยปฏิเสธอะหยังอะ เวลาบ่ได้ออกรายก๋าน แตนตี้เปิ้นจะขอหื้อเฮาออกต๋ามเวลา พอบอกเปิ้นไปว่า โอ้ ขอสุมาเต๊อะ ติดก๋านติดงาน เปิ้นก็บ่ว่าหยัง เปิ้นก็ออกคนเดียวนะ ก็กราบสาธุครับ พระเดชพระคุณอาจ๋ารย์เจ้าคุณพระราชนันทวัชรบัณฑิตนะ หลวงป้อรองเจ้าคณะจังหวัดน่าน รองอธิการบดีวิทยาเขตน่านเฉลิมพระเกียรติได้เข้ามานะ ตั๊กทายหื้อก๋ำลังใจ๋พระลูกพระหลานนะ ออกรายก๋านวิทยุ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ตะกี้ได้อู้ค้างไว้ว่า คนเฮานี่แปลก เวลาเฮาทำอะหยังผิดพลาดนะ บ่ค่อยยอมฮับตั๋วเก่าว่าตั๋วเก่าทำผิด มักจะไปโต้ษนะ สิ่งรอบข้าง โต้ษอย่างอื่นนะ บ่เกยโต้ษตั๋วเก่า วันนี้อาตมาภาพก็เลยอยากจะขออู้นะ เจิญจวนศรัทธาญาติโยมตังหลาย อู้ในหัวข้อตี้ว่า อย่าโต้ษฟ้า อย่าว่าดิน เมื่อผลลัพธ์บ่สมจิน หื้อย้อนผ่อเหตุตี้ตั๋วเก่าทำ อันนี้เนี่ยเป๋นกำนะ ตี้ได้เอาลงโพสต์ในเฟซบุ๊กตะวานะ บ่าเดี่ยวนี้ก็เว้นวันพ่องอะหยังพ่องกึ๊ดได้เนาะ มีกำธรรมะนะ อ้างอิงธรรมะของพระพุทธเจ้านั่นแหละ แล้วก็เอามาสร้างกำหื้อมันคล้องจอง หื้อศรัทธาเนี่ยได้อ่านและเข้าใจ๋ง่ายนะ ฮ้องว่าสิริธรรมคำคมนะ สิริธรรมคำคม วันนี้ก็เลยจะเอาหัวข้อเนี่ยมาอู้กับศรัทธาญาติโยมตังหลาย ตะวาได้ลงโพสต์ไปว่า อย่าโทษฟ้า อย่าว่าดิน เมื่อผลลัพธ์ไม่สมจิน ให้ย้อนมองเหตุที่เราทำ ศรัทธาญาติโยมตังหลาย เฮามาลองส่องผ่อกระจก ผ่อตั๋วเก่านะ กั๋นว่า เอ๊ะ มันจะหื้อผ่อว่าตั๋วเก่างาม ตั๋วเก่าหล่อหรือบ่หล่อนะ งามหรือบ่งามนะ แต่เฮาหื้อย้อนผ่อตั๋วเฮาว่า เอ๊ะ เรื่องเลวร้ายตี้มันเกิดขึ้นกับเฮาเนี่ย แต่ตี้จริงแล้วเนี่ย ใผกั๋นแน่ตี้มันเป๋นคนสร้างขึ้นมา นะ ใน ในหลายๆ คน ตึงเปิ้นตึงตั๋ว มันตึงอดบ่ได้เนาะ นึกเถิงอดีตตี้ผ่านมานี่นะ บางเตื้อก็เฮาอยู่กับปัจจุบัน แล้วปัจจุบันเนี่ย บางเตื้อมันก็สร้างความตุ๊กข์ยากลำบากหื้อกับตั๋วเก่า เฮาก็มักจะไปย้อนผ่ออดีต แล้วบางเตื้อก็ เฮาก็บ่ได้ยอมฮับว่าตั๋วเฮาเนี่ยได้สร้างอะหยัง ได้สร้างเหตุอะหยังไว้ในอดีต เฮามักจะไปโต้ษนะ สิ่งรอบข้างกั๋นเป๋นเสียส่วนมาก วันนี้ก็เลยจะอู้กั๋นในเรื่องนี้นะ ว่าเรื่องราวอะหยังต่างๆ ตี้มันผ่านมาในอดีตเนี่ย แต๊จริงๆ แล้วเนี่ย ใผกั๋นแน่มันเป๋นคนสร้างขึ้นมา ศรัทธาญาติโยมต้านสาธุชนตังหลาย ในตางพระพุทธศาสนาเฮาเนี่ย พระพุทธองค์ทรงสอนหลักความจริงอันนึ่ง ตี้ฮ้องว่ากฎแห่งกรรมนะ กฎแห่งกรรม หรือกฎแห่งเหตุและผล มันเป๋นกฎของธรรมชาติเนาะ เหมือนกับน้ำตี้มันต้องไหลจากตี้สูงลงสู่ตี้ต่ำ เหมือนไฟตี้มันต้องฮ้อนนะ เฮาจะไปบังคับบ่หื้อน้ำมันจะไหลจากตี้สูงลงสู่ตี้ต่ำ หรือบังคับไฟบ่หื้อมันฮ้อน มันก็เป๋นไปบ่ได้ มีพุทธภาษิตบทนึ่งนะ ตี้เฮาตังหลายคุ้นหูกั๋นดีนะ แล้วก็ได้ยินพระสงฆ์องค์เจ้าเปิ้นเอามาเตสน์มาสอนมัน ก็คือภาษิตตี้ว่าจาใด ละ ยาทิสัง ละภะเต พีชัง ตาทิสัง ละภะเต พลัง เนาะ อันนี้ศรัทธาอาจจะได้ยินมัน ยาทิสัง แปลว่าบุคคลหว่านพืชเช่นใดนะ ยาทิสัง วะภะเต พีชัง นะ วะภะเต พีชัง คนหว่านพืชนะ เช่นใด ตาทิสัง ละภะเต พลัง ก็ย่อมได้ฮับผลเช่นนั้นนะ อันนี้คือกำสอน กำสอนบทนี้ก็มีความชัดเจนแล้วก็ตรงไปตรงมาตี้สุดละ ตี้ศรัทธาญาติโยมต้านตังหลายได้เกยได้ยินได้ฟัง คือความหมายแหมอย่างก็เปรียบเทียบง่ายๆ ก็คือว่านะ คนหว่านพืชเช่นใด ย่อมได้ฮับผลเช่นนั้น ก็เปรียบเหมือนกับเฮาปลูกนะ เอาเม็ดมะม่วงไปบงนะ ไปบง ไปเพาะ ไปปลูกเนี่ย มันก็ต้องนะ ใหญ่ขึ้นมา มันก็ต้องเป๋นเก๊ามะม่วง แล้วก็เป๋นหน่วยมะม่วง เฮาจะไปหวังว่ามันจะออกลูกเป๋นอย่างอื่น มักทุเรียนไปปลูกมะม่วง แล้วจะหื้อมันเป๋นทุเรียน มันก็คงบ่ใจ้ มันก็คงเป๋นไปบ่ได้ ถ้าเฮาปลูกพริก มันออกมา ผลออกมาก็ต้องเป๋นเม็ดพริกนะ ตี้มันมีความเผ็ด จะไปหวังหื้อมันหวานนะ เหมือนลำไยก็บ่ใจ้นะ พริกหวานนี่มีอยู่ แต่มันจะหื้อมันหวานอย่างลำไยมันก็บ่ใจ้นะ อันนี้คือความหมายของว่า หว่านพืชเช่นไรย่อมได้ผลเช่นนั้นเนาะ ชีวิตของคนเฮาก็เหมือนกั๋น ศรัทธาญาติโยมต้านตังหลาย ก๋านกระทำนะ หรือว่ากรรมเนี่ย ของเฮานี่ ก็คือเมล็ดพืชนะ เหมือนกับเม็ดพืชตี้เฮาหว่านลงไปในผืนนาแห่งชีวิตของเฮาทุกวันทุกวัน ถ้าเฮาหว่านเม็ดแห่งความขยันหมั่นเพียรลงไปนะ เฮาก็จะเก็บเกี่ยวได้ก็คือผลแห่งความสำเร็จ มันก็นะ ตึงวันเนี่ยเฮาพยายามขยันหมั่นเพียรนะ เฮาก็หมั่น ก็หมายความว่าเฮาหว่านเม็ดแห่งความขยัน คือความวิริยะลงไป ผลตี้มันจะเกิดขึ้นในวันตังหน้าก็คือความสำเร็จเนาะ หมั่นเฮียน เฮาก็ผลตี้สำเร็จก็คือนะ เป๋นคนฉลาด ผลก๋านเฮียนดีนะ หมั่นขยันหมั่นเพียรในก๋านทำก๋านทำงาน ผลแห่งความสำเร็จก็คือความก้าวหน้านะ ได้เงินค่าตอบแทน ได้เงินโบนัสก็ดี ได้เบี้ยขยันก็ดี อย่างนี้เป๋นต้น ถ้าเฮาหว่านเม็ดแห่งความเมตต๋าเนาะ เมตต๋าคือความปรารถนาดี อยากหื้อคนอื่นมีความสุข กรุณา เอ็นดูสงสาร จ้วยหื้อเปิ้นป๊นตุ๊กข์นะ ถ้าเฮาหว่านเม็ดแห่งความเมตต๋าและกรุณาลงไปในชีวิตของเฮา เฮาก็จะเก็บเกี่ยวได้นะ ได้ผลก็คือว่าผล นั่นก็คือมิตรไมตรีอันดีงาม มีเปื้อนป้องบริวาร มีคนฮักคนหุม นะ บางพ่องบ่ต้องไปเซาะขอยันต์เมตตามหานิยม คาถงคาถาของดีจากตี้ไหนละ ปลูกเมล็ดแห่งความเมตตากรุณาเนี่ย ศรัทธาญาติโยมตังหลาย นะ เมตตาปรารถนาดีต่อกั๋นและกั๋น จ้วยเหลือเกื้อกูลกั๋นเนี่ย บ่ต้องห่วงอะ คนฮักคนหมแน่นอน นะ มีแต่คนฮัก ถ้าเฮาหว่านเมล็ดแห่งความขี้คร้าน นะ หว่านเมล็ดแห่งความขี้คร้าน นะ ลุกขวาย ก๋านงานบ่ค่อยทำ นะ อ้าง นะ มักอ้างว่าหนาว ฮ้อน หิว นะ ใค่อยากหิวกระหายน้ำอย่างอี้เป๋นต้นเนี่ย นั่นคือเฮาหว่านเมล็ดแห่งความขี้คร้านลงไป ผลตี้ได้ก็คือผลเก็บเกี่ยวก็เป๋นจาใด ความล้มเหลว นะ ความล้มเหลว ความตุ๊กข์ความจ๋น ถ้าเฮาหว่านเมล็ดแห่งความโขด ความโขด นะ จัง อาฆาตพยาบาทต่อกั๋นและกั๋น เฮาก็จะเก็บเกี่ยวได้ผลก็คือความฮ้อนเดือดเนื้อฮ้อนใจ๋ นะ ความอิจฉาริษยา มีแต่คน นะ บ่ชอบ มีแต่คนจัง นะ อย่างอี้เป๋นต้น เพราะฉะนั้นแล้วศรัทธาญาติโยมตังหลาย ผลลัพธ์ตี้เฮาปะกั๋นอยู่ทุกวันเนี่ย มันบ่ได้เกิดขึ้นมาลอยๆ นะ มันบ่ได้เกิดขึ้นมาลอยๆ และมันบ่ได้เกิดเพราะใผเป๋นผู้บงก๋านหื้อมันเกิด บ่ใจ้เกิดเพราะบางคนก็ไปหาว่าผีเยียะพ่อง ฟ้าลิขิตพ่อง นะ จะต๋าฟ้าลิขิตพ่อง อะหยังเป๋นต้นเนี่ย นะ หาว่าอันสิ่งบ่ฮู้บ่หัน นะ ผีตั๊กผีตอ ผีเยียะพ่อง อี้เป๋นต้น สิ่งเหล่านี้เนี่ย ตี้มันผลกระทบตี้เกิดขึ้นกับเฮาวันนี้ มันก็เกิดจากอดีต นะ เฮาบ่สามารถปฏิเสธได้ มันเกิดจากเหตุก็คืออดีต และทีนี้อดีตก็เพราะใผ มันบ่ใจ้เพราะ นะ ฟ้าดินกลั่นแกล้ง บ่ใจ้เพราะโชคชะต๋าฟ้าลิขิต นะ บ่ใจ้ว่าโชคชะต๋าเล่นตลกอะหยังกับเฮานี่ นะ แต่ทั้งหมดทั้งมวลเนี่ยมันเกิดจากเหตุ คือก๋านกระทำ นะ สิ่งที่ทำ กำที่พูด ใจ๋ที่เราคิดนั่นแหละ นะ ตี้มันเกิดขึ้นในอดีต นะ มันก็เลยส่งผลปัจจุบันขณะนี้ มันก็เลยเกิดผลกับเฮา ถ้าปัจจุบันนี้ใจ๋เฮาดี มีความสุข มีความผ่องใส บ่ตุ๊กข์บ่โศก ก็เพราะว่าเฮาสร้างเหตุไว้ดี นะ ในอดีต เพราะสิ่งที่เราทำ กำที่เราพูด ใจ๋ที่เราคิด นะ เฮาก็ทำดี พูดดี คิดดีนั่นแหละ นะ ปัจจุบันมันก็เลยดี ถ้าเฮาเข้าใจ๋จาอี้แล้วเนี่ย เฮาก็จะได้เลิกโต้ษคนอื่น นะ เฮาจะได้เลิกโต้ษคนอื่น โต้ษฟ้า โต้ษอันชะต๋าฟ้าลิขิต โต้ษนั่นโต้ษนี่ โต้ษผีสางเตวดานางไม้ นะ แล้วเฮากลับมาผ่อตี้ตั๋วเก่า นะ กลับมาผ่อตี้ตั๋วเก่า เพื่ออยากจะหื้อหันภาพตี้มันชัดขึ้นเป๋น ตะกี้อู้เถิงธรรมาธิษฐาน เฮาก็ลองยกตั๋วอย่าง นะ เป๋นบุคลาธิษฐานหื้อฟัง มีจาวนาสองคน ศรัทธาญาติโยมตังหลาย คนนึ่งจื้อว่านายบุญมา แหมคนนึ่งก็จื้อนายกันทะ สองคนเนี่ย นะ มีตี้นาติดกั๋นนะ มีตี้นาตี้มันอยู่ติดกั๋นเลย นายบุญมาเนี่ยก็เป๋นคนหมั่น นะ เป๋นคนหมั่น เป๋นคนขยัน ลุกเจ๊ามานี่ก็ นะ ลงต้งลงนา นะ ไถนา ถางหญ้า ปลูกนา ปลูกข้าว หน้าฝนก็รีบ นะ ตกกล้า นะ หว่านกล้า นะ หลกกล้า ปลูกข้าว นะ อย่างนี้เป๋นต้น นะ ปลูกแล้วก็หมั่นใส่ปุ๋ย นะ คอยดูแลอย่างดี ก๋ำจัด นะ วัชพืช พอข้าวออกรวง นะ เหลืองงามเต๋มต้ง นายบุญมานี่ก็เก็บเกี่ยวได้ผลผลิต นะ ตี้มันเต๋มเม็ดเต๋มหน่วย เอาไปขายก็ได้เงินได้ทองเป๋นกอบเป๋นกำ ชีวิตก็บ่ตุ๊กข์บ่ลำบาก ส่วนนายกันทะ เป๋นคนขี้คร้าน วันๆ ก็เอาแต่นอน น่ะ นอนฝันหวานไปวันๆ นะ รอกับวันตี้ 1 วันตี้ 16 ฝันหวาน นะ แต่ยังตะวานี่ ฝันหวาน พอดินฟ้าอากาศบ่ดี ก็อ้างว่า โอ้ ฝนมันจะตกจะใด ทำนาบ่ได้อะ นะ ก็เลยบ่ทำ พอแดดออกฮ้อน นะ ฮ้อนนิดฮ้อนน้อยก็ว่า โอ้ แดดจะอี้ ใผจะไปสู้ไหว เออ ใผจะไปเยียะก๋านก๋างต้งก๋างนาหื้อมันง่าว นี่ สุมาเต๊อะ นะ ตกลงก็บ่เป๋นอันทำอะ นะ บ่เป๋นอันเยียะก๋านเยียะงานสักอย่าง ก็เลยบ่เป๋นชิ้นเป๋นอัน พอเถิงเวลาเก็บเกี่ยว นะ โต้ษฝนนั่นน่ะ ต้งนาของนายกันทะ โต้ษดิน ว่ามันบ่ดี ข้าวก็บ่มีสักเม็ด ว่ามันบ่ดี นะ บ่เหมือนกับต้งของนายบุญมา ศรัทธาญาติโยมตังหลาย เฮาได้ฟังเยียะอี้แล้วนะ เฮาก็สามารถพิจารณาได้ว่า ผลลัพธ์ของคนสองคนเนี่ย มันต่างกั๋นอย่างฟ้ากับดินเนาะ เพราะว่า เพราะมันเป๋นเพราะฟ้าดินลำเอียงกับนายบุญมานักกว่านายกันทะก่อ หรือว่ามันเป๋นเพราะอะหยัง เป๋นเพราะเหตุตี้เขาตังสองคนได้ทำหรือเปล่า นะ คำตอบก็คือ มันบ่ใจ้เป๋นเพราะ นะ ดินฟ้าอากาศหรือว่าเตวดากลั่นแกล้ง แต่มันเป๋นเพราะเหตุตี้สองคนเนี่ยได้สร้างเหตุไว้บ่เหมือนกั๋น นะ นั่นเอง ในชาดกอันนึ่ง นะ จื้อว่าจุลกะเศรษฐีชาดก นะ ก็มีเรื่องย่อในสมัยพุทธกาล นะ มีคนคนนึ่งจื้อว่าจุลัน นะ จุลันเตวาสิก นะ ซึ่งก็เป๋นคนฉลาด มีปัญญา มีไหวพริบ วันนึ่งก็ได้เดินไป นะ ไปปะซากหนูต๋าย นะ ไปปะซากหนูต๋ายข้างตาง ทีนี้ก็ในขณะตี้คนอื่นเปิ้นเดินผ่านไปผ่านมา นะ บางพ่องก็ปอจะเงี่ยมนะ ซากหนูต๋ายนะ ก็บางพ่องก็เกิดความรังเกียจ นะ เตียวไปไก๋ๆ ก็มี นะ นะ เกิดความรังเกียจซากหนูต๋าย แต่ ทีนี้ก็มีเศรษฐีคนนึ่งในหมู่บ้านหั้นก็มาปะซากหนูต๋ายนี่เหมือนกั๋น ทีนี้ก็เศรษฐีนี่ก็เลยอุทานขึ้นว่า โอ้ คนมีปัญญาเต้าอั้น นะ ตี้จะหันคุณค่าของซากหนูต๋ายตั๋วนี้ นะ แล้วก็ นะ คนมีปัญญาเนี่ยจะสามารถสร้างเนื้อสร้างตั๋วเป๋นเศรษฐีได้ก็เพราะซากหนูต๋ายตั๋วนี้ตั๋วเดียว เสร็จแล้วก็เดินจากไป นายจุล นะ จุลันเตวาสิกนี่ ได้ยินเศรษฐีคนนี้อู้ ก็เลยไปใก้ๆ ซากหนูต๋ายนี่ แล้วก็กึ๊ดว่า เอ๊ะ เศรษฐีนี่ว่า ถ้าคนมีปัญญาจะใจ๊ซากหนูต๋ายเนี่ย นะ หื้อสร้างเนื้อสร้างตั๋ว นะ สร้างฐานะเป๋นเศรษฐีได้ เนี่ยจะใด เสร็จแล้วก็นายจุลอันเตวาสิกนี่ ก็เลยเอาซากหนูต๋ายตั๋วเนี่ยไปขายหื้อกับคนเลี้ยงแมว นะ ไปขายหื้อกับคนเลี้ยงแมว ได้เงินมาน้อย นะ ก้ามันก็บ่นักเต้าใดอะ นะ เสร็จแล้วคนเลี้ยงแมวก็ซื้อซากหนูต๋ายเอาไปหื้อแมวกิ๋น แล้วก็นายคนนี้ก็ได้สตางค์ขายซากหนูตั๋วนี้มา เปิ้นก็เลยเอาสตางค์เนี่ยไปซื้อน้ำอ้อย นะ ซื้อน้ำอ้อยตี้มันเป๋นก้อนนี่นะ เนาะ เออ หน้าฮ้อนนี่เปิ้นตึงเอามาแป๋งน้ำพริกป๋าหวานกะเนาะ เออ จิ้มกับของส้มกับมะม่วงกะเนี่ยเนาะ เออ น้ำอ้อย ก็ประโยชน์กะเนี่ยได้หลายอย่าง นายคนนี้ก็เลยซื้อน้ำอ้อยมาได้ประมาณนึ่งถุง หลายก้อนอยู่ ก็เลยเอาไปแจ่ในหม้อน้ำกิ๋นนี่นะ ไปแจ่ในหม้อน้ำกิ๋น เสร็จแล้วก็ไปดักอยู่ นะ ไปดักอยู่ปากตางเข้าหมู่บ้าน ซึ่งก็จะมีคนเก็บดอกไม้ นะ จากสวนเข้าหมู่บ้านมาเอาดอกไม้มาขาย นายคนนี้ก็เลยเอาน้ำอ้อยตี้แจ้ นะ เยียะหื้อมันเย็นๆ เหียหน้อย ก็ นะ ตักบริก๋ารสู่ นะ ตักบริก๋ารสู่หมู่ขายดอกไม้ เจื้อเจิญหื้อเปิ้นกิ๋นน้ำเย็นๆ นะ น้ำอ้อยน้ำหวานเย็นๆ แล้วก็ นะ ไปก๊าไปขาย เสร็จแล้วก็ หมู่นี้เปิ้นก็กิ๋นแล้วเนี่ย เปิ้นก็กั๋วเป๋นหนี้บุญคุณกั๋นเนาะ เออ บัดก็เลยหาวิธีตอบแทนโดยกั๋นเยียะจาใด แบ่งดอกไม้เอาหื้อคนละก๋ำพ่อง นะ แบ่งหื้อนายคนนี้ นะ นายจุลคนนี้ก็ได้ดอกไม้เสร็จแล้วก็เอาไปขาย นะ เอาไปขาย ขายเสร็จแล้วก็ นะ ไปซื้อขนมมา อยู่มาวันนึ่งก็ฝนตกเมื่อคืนน่ะ กิ่งไม้ลมปั๊ด กิ่งไม้แห้งอะหยังตกลงมาเต็มสวนน่ะ เสร็จแล้วก็เจ้าของสวน นะ ก็ นะ เผี้ยวบ่แป้ ก็เลยจ้างนายจุลเนี่ยว่า มา ขอจ้างเอาหลัวเอาไม้ นะ ตี้มันหักมันตกเนี่ย เอาไปขว้างกำ หื้อบ่ดายตวยนะ หื้อหลัวบ่ดายตวย นายนี่ก็หันว่า โอ้ หลัวนี่เก็บไปขายก็ได้เงิน ปานปอได้ก้าจ้างแหม แต่ตั๋วเก่าเยียะคนเดียวก็บ่แป้ ก็เลยไปจวนหมู่ละอ่อนตี้เล่นอยู่ตังข้าง นะ จวนละอ่อนว่า หนูตังหลาย เนี่ย ใค่กิ๋นขนมก่อ นะ เดี๋ยวอาวจะเลี้ยง ถ้าใค่กิ๋นขนมนะ จ้วยกั๋นเก็บหลัวมากองหื้ออาวกำ นี่นะ ตี้นี่ก็ละอ่อนใค่ได้ขนมเนาะ เออ เปิ้นเอาขนมมาจุ ปากั๋นไปเก็บหลัวตังหลายมากอง เสร็จแล้วก็นายนี่ก็เลยซื้อขนมเลี้ยง มันก็เอาหลัวนี่ไปขาย นะ เอาหลัวไปขาย ได้สตางค์เพิ่มมาขึ้นแหม นะ ได้สตางค์เพิ่มมาขึ้น ก็เอาไปซื้อ นะ ซื้อม้ามาเลี้ยง นะ ซื้อม้ามาเลี้ยง ก็เลี้ยงม้า นะ ขายม้าก็เพิ่มจ๋ำนวนขึ้นไป เยียะจาอี้ไปเรื่อยๆ จ๋นมีสตางค์ นะ มาก๊าขาย นะ เป๋นป้อก๊าแล้วนะ เออ พอก๊าขายได้เงินเก็บเล็กผสมน้อย จ๋นในตี้สุดได้เป๋นเศรษฐีอะ ในหมู่บ้านหั้น แล้วเศรษฐีคนแรกตี้พยากรณ์ไว้ มาหันความขยันหมั่นเพียร ก็เลยมีลูกสาวคนนึ่งก็ยกหื้อนะ พอยกลูกสาวหื้อ ยกสมบัติหื้อแหม นี่หันก่อ ศรัทธาญาติโยมตังหลาย เฮาได้ฟังเรื่องนี้แล้วเนี่ยเป๋นจาใดฮ้อง เรื่องนี้ก็สอนหื้อเฮาฮู้ว่า เหตุก็คือปัญญา คือความขยันหมั่นเพียรเนี่ย แม้เฮาจะเริ่มต้นจาก นะ จุดน้อยๆ นะ กึ๊ดว่าคนมองข้ามกั๋นแล้วกั๋น นะ ก็คือซากหนูต๋ายตั๋วเดียวเนี่ย นะ ก็สามารถสร้างผล นะ สร้างผลสร้างประโยชน์คือความเป๋นเศรษฐีได้ นะ มันบ่เกี่ยวกับโจคจะต๋าฟ้าลิขิต นะ แต่มันเกิดจากเหตุตี้เฮาได้สร้างไว้นั่นเอง ศรัทธาญาติโยมต้านสาธุชนตังหลาย ได้ฟังจาอี้แล้วเป๋นจาใดพ่อง ต๋อนนี้ก็เวลา 2 ทุ่ม 48 นาที ก็เปิดสายหื้อศรัทธาโทรเข้ามา นะ โทรเข้ามาแนะนำรายก๋าน บ่ฮู้ว่าอู้ไปแล้วมีคนฟังก่อ เสียงชัดเจนดีก็บ่ดี ฟังอยู่กั๋นตังใดก็โทรเข้ามาได้ นะ 064 949 5999 เนาะ รายก๋านสิริธรรมการเมือง โดยพระครูสิริธรรมบัณฑิต จะไปลับละกั๋นเต๊อะเนาะ วันนี้ออกรายก๋านจ๋นเถิง 4 ทุ่มปู้นนะ อยู่เป๋นเปื้อนกั๋นก่อนเนาะ โทรเข้ามาได้ 064 949 5999 นะ ในต๋อนตี้บ่ได้ออกรายก๋านนี่ก็มีคนโทรเต๊อะเนาะ เจริญปอน ยายพรรอบสอง ชัดเจนดีเนาะ อ๋อ ดีละ ดีละ สาธุ ขอบคุณมาก ตังเจียงใหม่ นะ ขอบคุณ ขอบคุณ โทรกู้รายก๋านเหมือนกั๋นเนาะ แล้ว ดีละ เออ ว่าแต่เห็นนะ เออ ดีละ สาธุ ขอบคุณยายพรเนาะ จ้ะ เจ้า เจริญพร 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 เจ้า กราบนมัสการเจ้า ฟังเวียงป่าเป้าชัดเจน โอ้ เวียงป่าเป้า แม่หยังก่อ เจ้า ติดต๋ามทุกวัน มีสาระดีเน้อต้าน ขอบคุณหลายๆ เจริญพร เจริญพร ฮัลโหล ฮัลโหล เจ้า ฮัลโหล เจ้า ฮัลโหลเจ้า แม่หยังก่อ อันนี้เวียงป่าเป้าเจ้า อ๋อ เวียงป่าเป้า เจ้า ฟังคลื่นอะหยัง ดารุณีก่า อะหยังนะ 94 เจ้า อ๋อ แม่ขจารย์ก่า เจ้า อ๋อ สาธุ ชัดเจนดีเนาะ ชัดเจนดีเจ้า ไปฟังลับละเน่อ ลับเจ้า 3 ทุ่ม เดี๋ยวออกแหมอยู่ 4 ทุ่มปู้นน่ะ เลิกอะเน่อ สาธุ ขอบคุณหลายๆ เจริญปอน เจริญปอน ฮัลโหล ฮัลโหล ไหว้สาเจ้า ต้านพระครูเจ้า แม่หยัง แม่เอ้ยกา แม่เอ้ยวังมนเจ้า แม่เอ้ยวังมน วังเหนือ เจ้า วันหนึ่งได้โทรหาอาจ๋ารย์เออ ต้านพระครูเนาะเจ้าเนาะ แม่นละ ก็บ่ค่อยได้ออกเหมือนกั๋นนะ เฮ้ เจ้า ดีละ โจคดีละเนี่ย โทรติดน่ะ เฮ้ เจ้า เฮ้ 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 ฟังคลื่นหยัง เวียงป่าเป้ากา คลื่นแม่ขจารย์ค่ะเจ้า แม่ขจารย์เรดิโอ สาธุ เจ้า ชัดเจนดีเจ้า ขอบคุณหลายเน่อ เจริญปอน เจ้า เจริญปอน ฮัลโหล เจ้า แม่หยัง แม่ไหว้สาเน่อ ต้านพระครูเจ้า แม่สุขแก้ว บ้านศรีลาพร ศรีเตี้ย บ้านวงละปูนเน่อ คลื่นห้วยตองสักล่ะ คลื่นห้วยตองสัก ชัดเจนนะเจ้า โอ้ สาธุ สาธุ โอ้ ธรรมะ เมื่อค่ำยามคืนนี่น่ะ คนบ่อยู่บ่ดาย คนขยัน คนมีปัญญา มีปัญญา ปัญญา โอ้ อยากตี้เป๋นคนตุ๊กข์ก็ได้เป๋นคนมีนะเจ้า เออ สาธุ ดีละ โอ้ ตั้งใจ๋ฟังดี ขอบคุณหลายเน่อ เจ้า กราบไหว้สา เจริญปอน ขนาดเจ้าหนูยังเก็บไปขายได้ เนาะ เจ้า สาธุ เจริญปอนเน่อ เจ้า กราบไหว้ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ แฟนพันธุ์แท้แหละ เออ อันนี้ ครับ อันนี้เอาโทรศัพท์บ้านโทรเนาะ เออ ครับ น่ะ ขึ้นวัดฝายหิน ม่วนขนาดครับ ต้านออกนี่ม่วนขนาดเลยครับ โอ้ ขอบคุณเน่อ เดี๋ยวติดต๋ามต่อเน่อ โอ้ ติดต๋ามตลอดเลยครับ คืนนี้ สาธุ ผมติดต๋ามธรรมะคืนนี้เลยครับ โอ้ อนุโมทนา ครับ นี่ละ โอ้ ต้านมานี่ผมดีใจ๋ครับเนาะ ต้าน สาธุ หายไปนี่ผมคิดถึงเลย โอ้ ขอบคุณ ขอบคุณ ครับ ผมมาให้กำลังใจ๋นะครับ เจริญปอน ขอบคุณป้อ ครับ นมัสการ เจริญปอน ไหว้สาเจ้า แม่ทองสุข เจริญปอน ฟังอยู่เน่อ อ๋อ สาธุ สาธุ บ่ได้หลับเตื้อ บ่หลับเตื้อเนาะ ฝนก็บ่ตกล่ะ เจ้า ดีละ บ่ตก โอ้ ดี ดี อากาศดีเนาะ เจ้า ขอบคุณหลาย อันนี้ฟังคลื่นอะหยัง ดารุณีกา เจ้า ดารุณีน่ะเจ้า อ๋อ สาธุ สาธุ น่ะ ก็ว่าคลื่นอันวิไลสงฆ์นี่อันบ่ได้ออกวันนี้ เจ้า สาธุเน่อ แม่ทองสุข เจริญปอน เจ้า ไหว้สาเจ้า ฟังอยู่ เจริญปอน เจ้า ไหว้สาเจ้า แม่พิสมัย เจ้า แม่ฟังอยู่เน่อ ขอบ ดารุณีเจ้า ขอบคุณเน่อ กฐินเดือนหน้ามาแอ่วเน่อ วัดมิ่งเมืองมูลนะ 19 ตุลา ไปกั๋นก่อ 19 ตุลา ตอดกฐินตวยกั๋นเนาะ เจ้า บุญมีถึงได้ไป เออ เนาะ มาเน่อ จวนกั๋นมา เจ้า เจริญปอน สาธุ อันนี้คลื่นดารุณีเนาะ เจ้า สาธุ สาธุ เจริญปอน นมัสการต้านพระครูเจ้า แม่หยัง แม่ก้อนใจคำ อำเภองาวเจ้า อ๋อ อำเภองาว บ้านหยังนะ บ้านแหงเจ้า เออ บ้านแหง ต้านพระครู เจ้าคณะตำบลน่ะ พระครูโสภณ บุญยรักษ์ เจ้าก่อเจ้า อ๋อ หลวงพ่ออำเภอกา เจ้า เออ แล้วก็ อ๋อ อยู่บ้านเปิ้นเนาะ เออ เลขาพระกมลภพ กิตติสุภาโน โอ้ ไปดำหัวเปิ้นกู้ปี๋อะ หลวงพ่อนะ อ๋อ แล้วต้าน ปี๋หน้า ปี๋หน้านี่มาเน่อ โยมแม่จะรอพ่อ จะรอ เออ เออ ได้ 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 มาต้าน ได้กา แต่เบอร์โทร เบอร์โทรของโยมแม่ เบอร์นี่แหละ ไปกิ๋นข้าวตอนตวยได้ก่อ ได้ละเจ้า ได้บอกมาเลย จะฉันน่ะหยังบอกมาเลยเน่อ ตี้วันนี้ก็ส่งเข้าพระ อ๋อ ดีละ ดีละ บอกเปิ้นเต๊อะ เปิ้นฮู้จักอยู่หลวงป้ออะ เจ้า บ่ได้เนี่ย อาพาธบ่ใค่สบายเจ้า เข้าโรงพยาบาลทัน อ๋อ เจ้า อ๋อ กะ เออ เดี๋ยวมีโอกาสไป เจ้า เข้ามา บ่ได้ออกมาแล้ว ออกมา อ๋อ อยู่วัดละเจ้า อ๋อ สบายดี เดี๋ยวดูแลเปิ้นเน่อ เจ้า ฉันยังได้ของละเจ้า สาธุ สาธุ เจ้า สาธุ สาธุนะ เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านหลวงปู่เจ้า อ้อ แม่สายทอง เจริญปอน เจ้า อันนี้ก็ห้วยตองสักเหมือนกั๋น อันลำพูนเรดิโอชัดเจนเจ้า อ๋อ ลำพูนเรดิโอ สาธุ เจ้า 99.50 เจ้า มีกลอนก่อไหมเนี่ย มีข่าวก่อ มีเล็กๆ น้อยๆ นะเจ้า ว่ามาเลย เกียรติยศ อัน เกียรติยศและชื่อเสียงของขวัญเงินทองนั้น เมื่อเราตายก็ไร้ค่า ชีวิตเราเปรียบเหมือนคายสายธารา อนิจจา สิ่งใดๆ ไม่ยืนนาน เราเกิดตาย วายเวียนเพียงเจ็บแก่ จะเอาแน่อะไรในสงสาร พยาธิโรคามารังควาน สิ้นลมปราณจิตตูก็ชั่วดีนะ อ๋อ สาธุ เจ้า กำเดียว เดี๋ยวพระอาจ๋ารย์ก็มีกลอนเหมือนกั๋นนะ เดี๋ยวพระอาจ๋ารย์ก็มีกลอน เดี๋ยวถ้าฟัง อันปฏิทินนี่มีก่อเจ้า มี ปฏิทินมีก่ะ ถ้าอันปฏิทินของตุ๊ลุงดอยนะ เจ้า เออ มีก่ะ เออ พอเต๊อะ อันลำดับตี้ตะใดฮู้น่ะ เออ พระครูสิริ พอจื้อ พอจื้อเต๊อะ พระครูสิริธรรมบัณฑิตอะ ตุ๊ลุงดอยก็บุญนิ่มใจ๋เขาไประวังนั่นน่ะ เออ เออ สาธุ เจ้า ชัดเจน ขอบคุณ ขอบคุณแม่สายทอง เจริญปอน สาธุเจ้า กราบไหว้สาเจ้า เจริญปอน เจ้า กราบไหว้สาเจ้า แม่หยัง แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สรวยเจ้า อ๋อ ฟังคลื่นอยู่แม่ ฟังคลื่น 94 ลูกอาจ๋ารย์เจ้า แม่อาจ๋ารย์เรดิโอเนาะ ชัดเจนดี เจ้า คนฟังหลายก่อตังปู๊น เจ้า ก็มีอยู่ มันเถิงมื้อก็มีหลายอยู่ เขาบ่พะฟัง เขาบ่โทรเนาะ เออ เออ ไปแอ่วอันวัดหลวงปู่ดอยจันทน์มันน่ะ ไปพ่องก่อแม่ อ๋อ มันบ่ได้ไกลจ้ะ มัน ไกลกะ บ่มี มันไกลกะ อ๋อ ไกลอะละ เออ เออ มันอยู่ บ่ไกลกะ อยู่เนี่ยเนาะ เออ มันก็หลายดอยเองอะ เออ พระอาจ๋ารย์ยังอยู่ลำปางยังไปหาได้น่ะ มันมีกู้ไปจ้ะ อ๋อ มันมี เออ เออ วันหน้าวันต๋าจวนกั๋นไหม ไม่เอาลำปางก็ได้ เจ้า วันหน้าถ้านี่ มีบุญก็อยากจวนจะไปอะ ได้ ไม่เอาลำปางก็ได้เนอะ สาธุ เจ้า ขอบคุณ เจ้า ขอบคุณแม่ สาธุ สาธุเจ้า เจริญปอน เป็นกำลังใจให้เด้อ สาธุเจ้า เจริญปอน เจ้า ไหว้สาเจ้า พระครูแม่เอียงเสมอ คนลือฟังอยู่เจ้า ฟังลูกไหนมาก่อ แม่เสมิง เสมิง เสมิง คนลือ อ๋อ คนลือ เจ้า ไปอยู่อย่างปู๊นเนาะ เจ้า ก็ไปอยู่ให้เขาก่อนนะลูก อ๋อ กะ ตะโกนแล้วเจ้า อ๋อ ปู่ย่าตาทวดเป๋นคนลือ ลูก อ๋อ ติดต่อคันนามาเจ้า อ๋อ อนุโมทนา ยังบ่อู้ยองอะ อู้ยองก่อ อู้ลือก่ะ อู้ลือ อู้ลือก่ะ บ่ใจ้ยองว่าลือหรอก กะ บ่เหมือนกั๋นเนาะ ฟังอัน 99.5 เนอะ อ๋อ ลำพูนนะเจ้า สาธุ สาธุ ขอบคุณนะแม่ เจ้า ชัดเจนเจ้า เจริญปอน อยู่ดีมีสุข สาธุเจ้า เจริญปอน ฮัลโหล ไหว้สาเจ้า แม่หยัง แม่บ้านปาง ตำบลเคืองยาง อำเภอดอยคำใต้ จังหวัดพะเยานี่เจ้า โอ้ เสียงชัดเจนดี ชัดเจนดีเนาะ เจ้า ฟังคลื่นอยู่แม่ เก่งนะ คนรักพะเยาก่ะ เออ คนรักพะเยา โอ้ ขอบคุณเจ้า เจ้าของสถานีเปิ้นเนาะ เจ้า เออ ได้ยินเสียงตุ๊เจ้าลำปางให้ก่อนนะ เจ้า ชัดเจนดีเจ้า สาธุ ฟังทุกวันน่ะ ฟังทุกตื่นนะเจ้า ขอบคุณเนอะ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้าพระอาจ๋ารย์ แม่หยัง แม่บัวหิน เทียนแก้ว บ้านแฮด อำเภอภูเพียง จังหวัดน่านนะ โอ้ เจ้า เมืองน่าน บ้านนาภูเพียง ใก้วัดพระธาตุแจ้แห้งก่อ เลยมาเจ้า อ๋อ ตะกี้หลวงป้ออันรองจังหวัดอะ หลวงป้อวัดแจ้แห้งก็ตั๊กอันข้อความนี่มาอยู่เนี่ย เจ้า โอ้ เลยมาสองหมู่บ้านเจ้า ฟังคลื่นเนี่ยแม่ คลื่นดารุณีเจ้า โอ้ คลื่นดารุณีไปไก๋เนาะ เถิงเมืองน่านปู๊นก่อนเน่อ สาธุ เจ้า ถ้าแล้วก็ไปมอบของเหรอ ตี้ต๋อนน้ำท่วมอะ ไปวัดแจ้แห้งหั้นน่ะ เจ้า เจ้า หมู่เจ้าปัญญากับเขา โอ้ เดี๋ยวจ้วยกั๋นเนาะ คนเมืองน่านจ้วยกั๋น จ้วยกั๋น สาธุ เจ้า อนุโมทนา ขอบคุณ เจ้า เลยมาสองบ้าน บ้าน อ๋อ ไผ่แก้ว แล้วบ้านตุงน้อย แล้วบ้านแฮนะเจ้า โอ้ สาธุ สาธุ โอ้ มีหลานน้อยตวยกั๋นน่ะ เจ้า เดี๋ยวเอาฟังอันธรรมะตวยกั๋นเน่อ อยู่ดีมีสุขเน่อ เจ้า เจริญปอน เจ้า หลานน้อยจะ เจริญปอน ฮัลโหล เจ้า ไหว้สาเจ้า อ้อ แม่สมบูรณ์ เจ้า อันนี้อยู่ใก้กั๋นนี่แล้วนี่ นี่ใก้ค่ะ โทรแล้วมัน โทรหลายกำ บ่ตันเปิ้น เจ้า เจ้า เดี๋ยว เอาอะ คนขี้คร้านนี่มันต้องมีขึ้นมามั้ง น่ะ เนาะ เจ้าของมัน หมั่นเก็บของ ลองหยิบถือได้เจ๋งเนาะ ปานนั้น เจ้า สาธุเนาะ ตั้งใจ๋ฟังดี ดีละเนาะ เจ้า อยู่ดีมีสุข เจ้า เจริญปอน เจ้า ไหว้สา เจริญปอน ไหว้สาพระคุณเจ้า ฟังอยู่ แม่หยัง แม่เรือนเจ้า แม่เรือน แสนต๋อ แม่เรือน แสนต๋อ วังเหนือ จังหวัดลำปาง ฟังตั้งแต่ 6 โมงปู้นละก้า เจ้า ฟังแต่ต้นมาแล้ว ฟังตั้งแต่ต้านเจ้าคณะอำเภอออกปู้นละเนาะ เจ้า ได้โทร เปิ้นหื้อสายจนกั๋น คนโทรนักมันไปเนาะ อันนี้โจคดีนะเนี่ย โทรติดเนี่ยเนาะ เจ้า เจ้า เนี่ยหมุนนัก หมุนนัก อันนี้ฟังคลื่นแม่ขจารย์กะ เจ้า แม่ขจารย์หมดเลย เจ้า ดี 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 ชัดเจนดีเนาะ เจ้า ชัดเจนดี สาธุ ให้กำลังใจพระครูนะ ขอบคุณหลายเน่อแม่เน่อ เจ้า สาธุเจ้า สาธุ เจ้า เจ้า เจริญปอน เจ้า กราบไหว้สาเจ้านะพระครู แม่หยังก็ อยู่เน่อ แม่บุญไล พรหมพิงค์ เมืองเป้าเจ้า โอ้ เมืองเป้า เจียงใหม่เนาะ เจ้า คลื่นหยังนะแม่ คลื่นดารุณีเจ้า โอ้ ดารุณีไปไก๋เนาะ เถิงเมืองเป้า หลายตี้หลายตาง ฟังกู้คืน กู้คืน โอ้ กา สาธุ สาธุ ดีละ เจ้า ฟังดารุณีนี่ดีนะ หลายต๋นหลายองค์เนาะ เจ้า เจ้า เมื่อคืนก็อู้ต้านมหาสมชาติ อ๋อ แม่น แม่น ส่วนมากก็ได้ยินกั๋นมหาสมชาติเนี่ย พระครูสิริเนี่ย เหมือนไหนมาพกมาเตื้อนึ่ง มันเปิ้นมาแถวบ้านแม่ได้เหรอ เปิ้นเดินธุดงค์ กะ เจ้า ดีละ ดีละ เปิ้นปรารภความเพียร อนุโมทนา นะ เจ้า สาธุ ขอบคุณตี้โทรหากั๋นเน่อ เจริญปอน เจ้า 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 ขอบคุณ สาธุ เจ้า อ้าว ขอบคุณทุกสายตี้โทรหากั๋น ขอยั้งกิ๋นน้ำสักกำบ่เนาะ เดี๋ยวศรัทธาก็ฟังเพลงคั่นเวลาไปก่อนเน่อ เดี๋ยวก็มาปะกั๋นแหมกำ เอาละ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ขออนุญาตฮับสายกำเน่อ เจริญปอน กราบไหว้สา อ๋อ แม่หยังกา อยู่จอมตองเจ้า อยู่ป่องเปา อ๋อ แม่นาคป่องเปาเจ้า สาธุ สาธุ ฟังคลื่นหยังแม่ คลื่นห้วยตองสักเจ้าค่ะ อ๋อ ห้วยตองสักเนาะ สาธุ เจ้า ชัดเจนดีเนาะ เป๋นก๋ำลังใจ๋หื้อต้านเน่อ โอ้ ขอบคุณมาก สู้ๆ นะ เดี๋ยว เจ้า มีคนฟังก็มีคนอู้เนาะ เจ้า สาธุ อยู่กับธรรมะนี่ละ ดีละ อั้นฟังช่วงสองตอนเน่อ เจ้า ขอบคุณหลายๆ แม่ เจริญปอน สาธุเจ้า ศรัทธาญาติโยมต้านผู้ฟัง ตี้ฟังตางเฟซบุ๊กไลฟ์ ภานุวัฒน์ แสนคำก็ดี ตี้ฟังอยู่ตางบ้านจากคลื่นสถานีวิทยุนะ เป๋นสถานีวิทยุเครือข่ายนะ ตี้เปิ้นลิงก์จากคลื่นสีขาวเพื่อชาวประชานะ ก็ดีนะ ยิ่งเดิ็กนี่ก็ทราบว่ามีคลื่นสถานีวิทยุเจ้าของสถานีนะ ภาคธุรกิจ ภาคเอกชนประชาชน เปิ้นก็ได้หื้อความสำคัญกับก๋านเผยแผ่ธรรมะของพระพุทธศาสนาผ่านสถานีวิทยุเนาะ เปิ้นก็ได้นะ สละเวลาอันมีก้าหื้อศรัทธา หื้อเอฟซีของเปิ้นตี้ฟังรายก๋านวิทยุของเปิ้น ได้ฟังรายก๋านธรรมะก่อนนอน ซึ่งในค่ำคืนนี้นะ ศรัทธาได้ติดต๋ามฮับฟังอยู่นี้ก็เป๋นนะ รายก๋านสิริธรรมกำเมือง โดยอาตมาภาพพระครูสิริธรรมบัณฑิต ซึ่งก็เป๋นอาจ๋ารย์ประจ๋ำวิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง นะ ใผฮู้ว่าวัดมิ่งเมืองมูลมีตังใดก็เสิร์ชผ่อในเฟซบุ๊กก็ได้เนาะ วัดมิ่งเมืองมูล จังหวัดลำปางนี่นะ หรือเดือนหน้ามาปะกั๋นก็ได้นะ ตังวัดนี่ก็มีก๋านมีงานนะ จะมีงานตอดกฐินสามัคคีนะ เป๋นกฐินบุง กระบุงบุญนะ ใผใค่หันมาร่วมตวยกั๋นเนาะ วันตี้ 19 ตุลาคม เวลา 9 โมงเกิ่ง เจริญปอน อ๋อ กราบไหว้สาเจ้า ท่านอาจ๋ารย์ อ๋อ แม่หยังก่อ เจ้า จะได้ตึงบ่ตันเปิ้น เออ บ่ตันเปิ้นเนาะ เออ ต๋อนนี้ตันละ ต้นรายก๋าน เจ้าโทร แต่บ่มีแต่ เออ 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 เฮ้ เฮ้ ฟังตี้ไหน ข้าเจ้าแม่ของจันทร์ บ้านแม่ขวัง ตำบลพระขาว อำเภอพาน จังหวัดเจียงฮายเนี่ยเจ้า โอ้ อยู่ไก๋ ทุกวัน ทุกวัน อนุโมทนา บ่ว่าส่วนใด เจ้า สาธุ เจ้า ขอเอาธรรมะเนี่ยเป๋นตี้จั้งตี้เปิ้ง อ๋อ ท่านพระอาจ๋ารย์ว่า อันบางครั้งก็เฮาผิด บางครั้งก็เฮาจะมาโต้ษคนอื่นก็บ่ถูก ต้องโต้ษตั๋วเฮาเอง พิจารณาตั๋วเฮาเอง แม่นละ แม่นละ ถูกเจ้า สาธุ สาธุ โอ้ ดีละ เข้าใจ๋ธรรม ข้อตี้ข้อจ๋ำ กำสั่งกำสอนของพระพุทธเจ้าตี้ท่านพระอาจ๋ารย์สั่งสอนเน้อเจ้า สาธุ สาธุเน้อ สาธุ สาธุ ข้าเจ้าโทรจะได้ตึงบัดนี้ สาธุ ข้าเจ้าขอสาธุค่ะ สาธุเจ้า เจริญปอน เจริญปอน นึกว่าบ่มีเพิ่นตึง เออ นั่นเปิ้นตึงฮับไป เออ มีก่ะ มีก่ะเน้อ อยู่ดีมีสุขนะแม่เน้อ เจ้า เจริญปอน เออ เสียดาย ข้าเจ้าไปไหนก็บ่ไหวเนาะ เจ็บเข่า เจ็บเอว เขาก็ออกตวย เออ ไปวัดกะวันศีล เออ ป่วยเข้าไปจะอั้น เออ ข้าเจ้าก็สวดมนต์ เออ ไหว้พระ แลงตึงวัน เออ ตึงวัน บ้านเฮาเนี่ย ดีละ ก็ได้บุญได้กุศลของเจ้า ได้ก่ะ เอาคะแนนใจ๋เฮาเติงเถิงพระรัตนตรัยอะ เจ้า เออ บ่าเดี่ยวเนี่ย เจ้า ไหว้ เออ พระสวดมนต์ เอาวัดมาอยู่บ้านเนาะ เจ้า เออ ข้าเจ้ารบกวน ท่านพระอาจ๋ารย์ สาธุเน้อ เวลาคนอื่น เดี๋ยวฟังรายก๋านต่อ สาธุเน้อ เจริญปอน เจ้า อยู่ดีมีสุขนะ อนุโมทนา ก็หลายท่านเนาะ บ่ได้ไปวัดไปวาเหมือนตะเก่าตะก่อน ก๋ำลังแข้งก๋ำลังขาบ่ดี เอาวัดมาไว้บ้านเอาก่ะเนาะ เออ คะแนนว่าพระรัตนตรัยเนี่ยอยู่ตี้ไหนก็ได้ อยู่ในจิตในใจ๋ อยู่บ้านอยู่จองก็เข้าเถิงได้เนาะ ดีละนะ เฮาใจ๋เฮามีพระพุทธพระธรรมพระสงฆ์เนาะ บ่ได้ยึดในตั๋วคนเนาะ บ่ยึดในตั๋วคน เจริญปอน ไหว้สาท่านครูเจ้า แม่หยังก่อ เป็นไร ฟังเก้าวันสี่ แม่ขจารย์ แม่ขจารย์เรดิโอ แล้วอยู่ตี้ไหน สาธุ อ๋อ เจียงฮายเนาะ สาธุเน้อ ขอบคุณ ขอบคุณ เจริญปอน เจริญปอน แม่น้อย เจริญปอน ฟังแล้วเด้อ ฮับสายแล้ว เนี่ย บ่อู้อะ เออ เจริญปอน ฮัลโหล เจ้า แม่อ้อยกา เจ้า เออ วันนี้ฟังตางใดนี่ ฟังคลื่นหยัง ตี้นี่กะ อะหยัง บุญญาวาสนี่กะ อ๋อ บุญญาวาสแหละ เออ เปิ้นลิงก์บุญญาวาสนะ นึกว่าอันอาจ๋ารย์บวรวิทย์เปิ้นอู้อยู่ อาจ๋ารย์บวรวิทย์เปิ้นออก เออ เปิ้นหื้อติดภารกิจวันพูก อันจะมีพระผู้ใหญ่มาตรวจวัด เปิ้นก็มาแอ่ว เจ้า สาธุ เนี่ย ก๋ำลังฟังอยู่นี่ อ๋อ ดีละ อนุโมทนา แป๋งขนมแล้วละเนาะ อันจะมีอันนั้นบ่ได้ก่อ ฮะ จะมีอันนั้นบ่ได้ก่อ กฐินกา เจ้า วันตี้ 19 ตุลาเดือนหน้าเนาะ เอาขนมมาเลี้ยงโรงทานก็ได้ หรืออันมาขอ มาเอาบุงไปอะ ตี้วัดแป๋งกระบุงสามัคคี กระบุงบุญ เอาไม้เสียบ เสียบในบุงนะ เออ เน่อ เอาไปขายครัว เอาบุงไปตวยก็ได้ละ เฮ้ ตานแล้วนี่แจกบุงนะ ปี๋นี้แป๋งบุญ เอ้ย แป๋งกระบุงบุญนะ เนี่ยจะเอาอันนั้นไป เอาไป เอาขนมไปยังสิแล้ว สาธุ สาธุเน่อ เจ้า นมัสการ อ้าว ขอบคุณแม่อ้อย เจริญปอน เจ้า เจริญปอน ฮัลโหล เจ้า คุณสาเจ้า แม่นหยังก่อ ท่านพระครูนะเจ้า แม่นละ ฟังธรรมะ รายการสิริธรรมกำเมือง เจ้า แม่นหยัง คนตี้บ่ขี้จ๊ะ เปิ้นก็ได้ดีไปอย่างเงี้ย เออ คนบ่ขี้จ๊ะได้ดีนะกะ เจ้า เออ คนตี้ขี้จ๊ะ เมินหน้าหนี เมินหน้าหนี เออ แม่นละ คนตี้ขี้จ๊ะเก็บเอาไปขายได้ก็ยัง บาทกลายเป๋น 2 บาท กลายเป๋น 3 บาท เออ กลายเป๋นเงินหมื่นเงินแสน เออ นั่นกะ โอ้ ตั้งใจ๋ฟังดีแล้วนี่เนาะ เออ เจ้า เจ้า เออ ดีละ ฟังอยู่ตี้ไหนแม่ เจ้า ขึ้น ฟังจาก ฟังขึ้นแล้วเดี๋ยวนี้เจ้า วังเหนือ ชุกวังเหนือเจ้า อ๋อ วังเหนือเนาะ โอ้ คนวังเหนือนี่ฟังธรรมนักนะ เจ้า แต่ว่ามันบ่ค่อยตัน ขึ้น เออ เลยนะ บ่ค่อยตัน เออ บ่ตันเปิ้นแหละ เจ้า จบดีละ มันจ๋ำได้เลย เออ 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 แต่มันจ๋ำได้ ดีละ จบดีแล้วละเนี่ย เน้อ สาธุ เจ้า ไหว้สาเจ้า เดี๋ยวฟังช่วงสองต่อ เจริญปอน เอาละ มาฟังรายก๋านธรรมะ จากรายก๋านสิริธรรมกำเมือง พระครูสิริธรรมบัณฑิตเน้อ ในช่วงตี้สองเนาะ เออ อย่างตี้ว่านะ ใผติดต๋ามลำตวย ใผมาหันหน้าหันต๋า มาได้เน้อ ปู๊นวันตี้ 19 ตุลา หรือก่อนหน้านี้ก่อน วันตี้หยังก่อเนี่ย 27 เออ เปิ้นจะมีเตสน์ธรรมมหาจาติ ตี้จัดโดยคลื่น 106.5 ตี้วัดบรรพตสถิต ยกตี้สามนะ วันตี้ 27 เดือนเนี่ยกะ 27 กันยานี่นะ วันติ๊ด วันติ๊ดหน้า วันอะหยังก่อ 27 กับ 28 27 เนาะ วันเสาร์ เจริญปอน เจ้า แม่นิตยา เจริญปอนเน้อ เจ้า เจ้า สาธุเจ้า อ้าว แม่ฟังอยู่ เออ สาธุ สาธุ ขอบคุณมาก ๆ เจ้า เจ้า กฐินน่ะมันตัดกับวันวัดของแม่ วันตี้ 19 อะ อ๋อ เจ้า แม่ก็จะบ่ได้ไปเนาะ เออ เจ้า เป๋นหยังอะ มาก่อนก็ได้ เออ มาตานก่อนก็ได้เนาะ เจ้า เจ้า 18 นี่เปิ้นมีเลี้ยงขันโตกอะ มาฮ่วมด้วยกั๋นกะ เออ 18 ก็ได้ เออ 18 ต๋อนแลง เออ ถ้าตาปิ๋วไปแม่ก็จะไปด้วยกั๋น เออ มาเลี้ยง เปิ้นเลี้ยงขันโตก อัน มา อันนี้เนาะ ปู๋จาขันโตกด้วยกั๋นเนาะ กิ๋นด้วยกั๋น เจ้า เออ สาธุ สาธุ เจริญปอน สาธุเจ้า เจริญปอน เอาแม่น้อยติดแล้วเนาะ เจ้า แม่ติด ฟังอยู่นะ ขอบคุณหลาย ขอบคุณหลาย บ่าเดี่ยวนี้ออกคลื่นดารุณีนี่ ออกหมดอะ ออกกู้สถานีเดี๋ยวนี้นะ ยึดพื้นตี้ บุญญาวาสบ่ใจ้กา แม่นแล้ว ยึดหมดอะบ่าเดี่ยวนี้ เออ บ่าเดี่ยวนี้แม่ฟังคลื่นดารุณีนี่ ดีละ ดีละ เหมือนกั๋น เหมือนกั๋น วันนี้ออกเวรออกกา เออ วันนี้คิวนะ คิวบรรยาย ออกต่อจาก ผอ. เปิ้น เออ เออ นะ แม่เป๋นก๋ำลังใจ๋เน่อ ขอบคุณ ขอบคุณเน่อ สาธุ สาธุ อนุโมทนา เจ้า เจ้า สาธุ อ้าว ตะกี้ว่าวันตี้หยังก็เปิ้นเตสน์ธรรมอะ อ๋อ 28 เน่อ ศรัทธาญาติโยมตังหลาย เออ 27 อัน 27 นี่วันดา 28 นี่วันเตสน์ ตรงกับวันติ๊ด ยกตี้สาม ยกสุดท้าย เตสน์กี่กัณฑ์เนี่ย ห้ากัณฑ์ตวยกั๋นนะ ห้ากัณฑ์ อันยกสุดท้ายนี่กัณฑ์น้อยเน่อ ห้ากัณฑ์จบละ พระนักเตสน์นี่ก็หลายต๋นหลายองค์นะ เออ ต๋นนักเตสน์ตึงนั้นเน่อ เสียดายเนี่ย 28 บ่ได้อยู่ ไปปู๊นน่ะ ปานิสิตไปศึกษาดูงานนะ ตี้อันสระบุรีปู๊นน่ะนะ แต่ก็บ่เป๋นหยัง ยกตี้สองไปฮอมเรียบร้อยละ เป๋นเจ้าภาพกัณฑ์เตสน์ไปเรียบร้อยละ เฮานี่มันปี๋เปิ่ง อันปี๋งูนะ ไปเป๋นเจ้าภาพในนามรายก๋านสิริธรรมกำเมือง ต๋อนนั้นก็มีคุณแม่จงดีเนาะ แม่จงดีอยู่อำเภอฝางปู๊นน่ะ ได้โอนสตางค์มาฮ่วมนะ เป๋นเจ้าภาพกัณฑ์เตสน์ โดยพระครูสิริธรรมบัณฑิต รายก๋านสิริธรรมกำเมือง โดยวันนั้นน่ะ 300 บาทนะ ขออนุโมทนา ตะกี้แม่เปิ้นก็ตั๊กในข้อความว่าฟังอยู่เหมือนกั๋นเน่อ นี่นะ แม่ฟังคลื่น 100.25 นะ เมืองฝาง อ้าว พระบาทอุดมก็หาเนาะ เออ เปิ้นลิงก์สัญญาณอยู่นะ บ่หลับเตื้อเอวะ อี่แม่ว่า จะฟังรายก๋านสิริธรรมกำเมืองจ๋นเต้าเลิกปู้นนะ เนี่ยนะ ปู้นนะ เตี้ยงคืนเนาะ ว่าเล่นบ่ได้นะ ก็ใผยังบ่ได้มาฟังเตสน์มหาจาตุก็มากั๋นเนาะ ยกสุดท้าย ยกตี้สาม ตี้วัดบรรพตสถิตนะ เงินกั๋นเตสน์ทุกบาททุกสตางค์เปิ้นจัดเป๋นก๋องทุนสนับสนุนก๋านเผยแผ่พระพุทธศาสนาของวัดบรรพตสถิต ตี้ออกคลื่น 106.5 นี่เนาะ ตี้ศรัทธาได้ฟังไลฟ์สดอะหยังต่างๆ เนี่ย ก็เพราะว่านะ ทีมงานเปิ้นเนาะ ได้จ้วยกั๋นจัดนะ ด้วยจิตอาสา แต่บางเตื้อมันจะจิตอาสาตังหมดมันก็ลำบาก เพราะอันปั๊มน้ำมันเปิ้นบ่มีจิตอาสาเติมน้ำมัน ก็จ๋ำเป๋นต้องนะ จ่ายก้าน้ำมันด้วยตั๋วเอง ก็อันเนี้ยก็หันใจ๋เปิ้นเนาะ นะ จิตอาสาบ่มาเติมน้ำมันแหมเนี่ย เฮาก็เลยเปิ้นตั้งเป๋นก๋องทุน เป๋นก้าน้ำก้าไฟเนาะ ของสถานีหื้อมันนะ อยู่ได้ แล้วก็หื้อศรัทธาได้ฟังธรรมะกับเฮาไปเมินๆ เจริญปอน ฮะ ได้ฮอม ได้ฮ่วมบุญนั่น ได้ฮอมพระมหาสมศักดิ์เนาะ เบอร์อันนี้คนนี้เนาะ อ๋อ เบอร์ธนาคารเจ้า แม่น เนาะ แม่น แม่น กั๋นเตสน์นั่นเนาะ อนุโมทนาบุญเนาะ เออ เจ้า แม่นละ อนุโมทนา ตี้เดียวกั๋นแม่ สาธุ เจ้า อนุโมทนา จะหนีจ๊าง จะหนีจ๊าง เปิ้นหื้อเข้าระวัง อันเดียวก็ระวังงา จะหนีครูหนีบา เปิ้นหื้อนั่ง เขานั่งใก้ๆ ดอก จะหนีคนขี้โกรธขี้ไหม้ หื้อหนีไก๋ๆ เออ จะหนีตุ๊หนีพระ หื้อหมั่นทำบุญกิ๋นตานนะอย่าเจ้า เอ อ เนาะ ปริศนาธรรม สาธุ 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 สาธุเจ้า ขอรักษาเจ้า ดีละ ศรัทธาญาติโยมตังหลายเนาะ ฟังเตสน์มหาจาตุก็ได้อานิสงส์ผลบุญ ได้ม่วนได้งัน ได้มาปะกั๋น คนบุญมาจุ้มกั๋น ดีบ่ดีฝนโบกขรพรรษจะตกเนี่ยนะ เอาละ ตะกี้ก็ได้ฟังนะ ธรรมะเกี่ยวกับ ขึ้นหัวข้อว่า นั้นอย่าโต้ษฟ้านะ อย่าโต้ษฟ้า อย่าด่า นะ อย่าว่าดิน เมื่อผลลัพธ์บ่สมจริง หื้อย้อนมองเหตุตี้เฮาทำ เน่อ จะไปโต้ษคนอื่นนะ หื้อโต้ษตั๋วเฮาเองเนี่ยนะ แน่นอนตี้สุดนะ เพราะเราเป๋นผู้ทำนะ เป๋นผู้ทำเอง เจริญปอน กราบไหว้สา อ๋อ แม่ศรีกูล เออ มัน เออ บ่ได้โทรหากั๋นเมิน เออ บ่ได้ฟัง อัน ได้ยินเสียงกั๋นเมินเนาะ ฟัง เจ้า บ่ได้ยินเสียงกั๋นเมินแล้ว ฟังคลื่นใดนี่ บัดเดี่ยว ดารุณี ตะกี้นั่น ดารุณี ตะกี้ สาธุ ตี้บุญญาวาสน่ะ ท่านพระอาจารย์บวรวิทย์บอก เปิ้นเอาเพลงเข้าใส่ฉบับสเปซอะ เออ เออ เดี๋ยวลิงก์หากั๋นนะ ได้ยินเสียง ได้ยินเสียงท่านพระครูกำเดียวมันก็หายไปอะนะ อ๋อ ต๋อนนี้นะ เจ้า อ๋อ ออกเสียงก้อย แล้วก็เลยย้ายมาตี้ดารุณี อ๋อ ต๋อนนี้แหละ อันคลื่นวัดบุญญาวาสก็ออก แต่ว่ามันก้อยเนาะ ก้อย อ๋อ สาธุ สาธุ เจ้า ขอบคุณตี้อันเฝ้าฟังหื้อ เจ้า ขอบคุณ ขอบคุณ สาธุเน่อ เป๋นหยัง เจ้า ฟัง เออ ชัดเจน ชัดเจน เออ มาฟังดารุณีชัดเจน เจ้า เจ้า เจริญปอน เจริญปอน สาธุ เจ้า เป๋นก๋ำลังใจ๋ ขอบคุณเน่อ สาธุ สาธุ เจ้า สาธุ อ้าว ก็แม่ศรีกูลเปิ้นว่า คลื่นวัดบุญญาวาสเสียงมันเบานะ มันบ่เต้ากับฟังคลื่นดารุณีนะ ใผอยู่ลำปางเน่อ ถ้าคลื่นวัดบุญญาวาส มันอาจจะผิดพลาดตางเทคนิคเนาะ ระบบเสียงมันเบามันก้อยจะใดก็ย้ายไปหมุนไปฟังดารุณีก็ได้เน่อ คลื่นอะหยังก็บ่ฮู้เฮา ตี้ลำปางนี่ หมุนไปเต๊อะนะ เสียงพระครูสิริธรรมบัณฑิตอยู่ตางใดก็ฟังเอานะ ได้อู้ได้จ๋านะ แล้วก็ได้ยกนิทานหื้อฟัง ตึงชาดกตวยนะ ทีนี้เฮามาฟังนิทานญี่ปุ่นพ่อง ไปฟังนิทานเซนกั๋นพ่องเนาะ ฟังนิทานเซนว่า เฮาจะฮู้ได้จาใด นี่นะ จื้อเรื่องมันนะ ขออนุโมทนาโยมพี่พันนิตรานะ ตี้ได้ติดต๋ามฮับฟังรายก๋านสิริธรรมกำเมืองตาง เฟซบุ๊กไลฟ์นะ ตี้ตั๊กมา โยมพี่ต๋อย โอ้ อันนี้อยู่ตังนนทบุรีปู๊นก่ะเนาะ หลายตี้หลายตางเนาะ ตี้ติดต๋าม ขออนุโมทนา นิทานเซนนะ จื้อว่า แล้วเราจะรู้ได้อย่างไรนะ มีจาวนานะ คนเฒ่าคนนึ่ง เลี้ยงม้า จาวนามันเลี้ยงม้า เลี้ยงม้าไว้ใจ๊งานเนาะ วันนึ่งม้าของเปิ้นนี่ก็หนีออกจากคอกไป เปื้อนบ้านฮู้ข่าวก็ปากั๋นมาปลอบอกปลอบใจ๋นะ มาปลอบอกปลอบใจ๋จาวนาว่า ปลอบว่าจาใด โอ้ หยังมาโจคร้ายแต๊ว่าเนาะลุง โจคร้ายแต๊ว่าเนาะลุง ม้าหายไปจาอี้แล้วนะ จะเอาอะหยังมาไถนา ตังปู๊นนี่เปิ้นใจ๊ม้าไถนา บ่ได้ใจ๊งัวใจ๊ควายไถนาเน่อ ทีนี้ก็จาวนาคนเฒ่าเจ้าของม้านี่ก็เลยว่า ตอบไปเรียบๆ ว่า แล้วเฮาจะฮู้ได้จาใด นี่ว่า ตอบแค่นี้นะ แล้วจะฮู้ได้จาใด ว่าโจคร้าย หลายวันต่อมา ม้าตั๋วนั้นก็ปิ๊กมาว่ะ ม้าก็ปิ๊กมา แต่บ่ได้มาตั๋วเดียว มันเอาม้าป่านะ เอาม้าป่าฝูงใหญ่ปิ๊กมาตวย เปื้อนบ้านหันจาอั้นก็เลย มีความตื่นเต้น บ่เกยหันม้าป่าหลายตั๋วมาบ้านมาจอง ปากั๋นมาแสดงความยินดีนะ กับจาวนาเฒ่าคนนั้นว่า โอ้ หยังมาโจคดีขนาดเนาะลุงเนาะ อยู่ดีๆ ก็ได้ม้ามาอยู่ตวยหลายตั๋ว ทีนี้จาวนาลุงเฒ่าคนนั้นก็เลยตอบเหมือนเดิมว่า แล้วจะฮู้ได้จาใด จะฮู้ได้จาใดว่าโจคดีอะนะ วันต่อมา ลูกบ่าวของจาวนาเฒ่าคนนี้ก็พยายามตี้จะยับม้า จะยับม้าป่า เอามาฝึก ทีนี้ก็อย่างว่าเนาะ ม้ามันบ่เกยฝึกมาก่อนน่ะ มันก็พยศก่ะ ก็พลาดท่าก่ะ โดนม้านี่ดีด โดนม้าดีดจ๋นขาหัก เปื้อนบ้านฮู้ข่าวจาอั้นก็มาแหมเนาะ โต้ เปื้อนบ้านนี่หยังมาดีแต๊ว่า เปิ้นมีหยังก็มาละ ทีนี้ก็มาปลอบใจ๋แหมนะ มาปลอบใจ๋หื้อก๋ำลังใจ๋นะ ลุงจาวนาเฒ่าว่า โอ้ ลุง หยังมาโจคบ่ดีแต๊ว่าเนาะ หยังมาโจคฮ้ายแต๊ว่า ลูกจายก็มาขาหักจาอี้ ทีนี้ก็ลุงจาวนาเฒ่าก็เลยว่า แล้วจะฮู้ได้จาใดนะ ว่าโจคร้ายนะ จะฮู้ได้จาใด บ่กี่วันผ่านมา ทหารนะ ของตางก๋าน ก็เข้ามาในหมู่บ้าน แล้วก็มาเก๋ณฑ์เอาหมู่ป้อจายหนุ่ม เอาไปรบนะ เอ๊ะ บ่าลางมันยังประเทศเปื้อนบ้าน ตี้ก่ำลังอยู่ใก้บ้านเฮาเนี่ยก้า ปากั๋นเก๋ณฑ์จาวบ้านมาเป๋นทหาร ทีนี้ก็ทหารนี่ก็เข้ามาในหมู่บ้านก็มาไล่ต้อนเอาหมู่ป้อจายหนุ่มไปเป๋นทหาร ทีนี้ก็ป้อจายตี้มีก๋ำลังวังชากู้คนน่ะ รูปร่างก๋ายแข็งแรงดีหยังเนี่ย โดนต้อนไปหมดละ เอาไปเป๋นทหาร ยกเว้นลูกบ่าวของลุงเฒ่าจาวนานี่ ได้ฮับก๋านยกเว้น เพราะว่าเนี่ยหยัง ขาหักอยู่ เลยรอดมอก บ่ได้ไปเป๋นทหารสักกำ ทีนี้ก็เรื่องก็จบลงมาเต้าอี้ ศรัทธาญาติโยมตังหลาย เรื่องนี้สอนหื้อเฮาหันว่าจาใด สอนหื้อเฮาฮู้ว่า บางทีบางเตื้อนี่ เฮากึ๊ดว่า เออ มันเป๋นเพราะความโจคร้าย มันอาจจะเป๋นเหตุนะ ของเรื่องดีๆ ในอนาคตก็ได้ ขณะปัจจุบันนี่นะ บางเตื้อเนี่ย เฮา เอ๊ะ เฮามาผ่อตั๋วเก่า เฮาหยังมา อันนี้แต๊ว่าโจคบ่ดีเนี่ยเนาะ เออ บางเตื้อในความโจคบ่ดีมันอาจจะเป๋นความโจคดีก็ได้ ในความโจคร้ายก็อาจจะเป๋นความโจคดีในอนาคตก็ได้ เรื่องตี้เฮาคิดว่ามันเป๋นความโจคดี มันอาจจะเป๋นเหตุในอนาคตตี้มันเกิดจากเรื่องมาบ่ดีก็ได้ ตี้เปิ้นว่าเคราะห์มากั้นโจคก้าหยังก้าเนี่ยนะ บางเตื้อเนี่ยทุกอย่างมันเชื่อมโยงเป๋นลูกโซ่ของเหตุและผล อย่างป้อจายคนเนี้ยนะ ถ้าลุงเฒ่าเจ้านาเนี่ย ถ้าเฮามาผ่อดีๆ นะ ว่าไอ้ก๋านตี้อันเปิ้นได้ม้ามาหลายตั๋วก็เพราะเหตุอะหยัง เหตุว่าม้าของเปิ้นมันหนีไป แล้วก็มันไปติดม้านะ มันไปติดม้าป่า ก็ปาม้าป่ามาอยู่ตวย อันนี้คือเหตุและผล ป้อจายลูกบ่าวนะ ตี้โดนม้าดีดขาหัก ก็เพราะหยัง เพราะเหตุก็คือว่าตั๋วนั้นน่ะนะ พยายามตี้จะไปยับนะม้าเพื่อจะเอามาฝึก ก็ด้วยเหตุตี้ว่ามันก็นะ ม้ามันก็บ่เกยอะเนาะ มันตื่น มันก็พยายามป้องกั๋นตั๋วเก่า ก็โดนดีดไป เนี่ยมันก็เกิดเหตุและผลของมันอย่างนี้ แล้วก็ลูกบ่าวของเปิ้นบ่ได้ไปเป๋นทหาร รอดมอก ก็เพราะหยัง เพราะเหตุก็คือหาขามันหักอะ ถ้าขามันดีมันก็คงได้เป๋นละ เนี่ย ทุกสิ่งทุกอย่างศรัทธาญาติโยมตังหลาย มันบ่ได้เกิดขึ้นมาลอยๆ ผลมันเป๋นจาอี้ ก็เพราะเหตุมันเกิด มันเกิดจากเหตุอย่างนึ่งนะ อันเนี้ยศรัทธาญาติโยมตังหลายเนาะ เฮาก็ฟังนิทานเซนจาอี้ มันก็บ่ได้เกิดขึ้นมาลอยๆ มันเป๋นเหตุปัจจัยของกั๋นและกั๋น ต๋ามหลักพระพุทธศาสนาตี้เปิ้นว่า หลักปฏิจจสมุปบาทนะ สิ่งนี้มี เพราะสิ่งนี้มี สิ่งนี้นะ มีสิ่งนี้มันจึงมีนะ เพราะฉะนั้นเนี่ย เฮาอยู่กับปัจจุบันเนี่ยดีตี้สุด เฮาทำอะหยังตี้มันเป๋นปัจจุบัน แล้วเฮาบ่ประมาทในก๋านทำนะ หรือว่าพยายามหื้อมันผิดพลาดน้อยตี้สุดเนี่ย เฮาก็เจื้อมั่นได้ว่า อนาคตน่ะ มันจึงส่งผลดี ถ้าเฮาเป๋นคนขยันหมั่นเพียรเหียตั้งแต่วันนี้นะ ผลสำเร็จนะ ความสำเร็จ จื้อเสียงเนาะ โจคลาภ หรือว่าเงินทองอะหยังตังหลาย มันก็ได้เพราะนะ ความขยันหมั่นเพียรนะ บางคนก็ยังไปหวังความหวังตี้มันแบบน้อยเปอร์เซ็นต์มากนะ น้อยเปอร์เซ็นต์ ก็ยังง่ายๆ นะ เปรียบเทียบหื้อมันหันชัดๆ คนหวังเลขสองตั๋วเนี่ย ศรัทธาญาติโยมตังหลาย มันคือ 1 เปอร์เซ็นต์เนาะ ความหวังของ 1 เปอร์เซ็นต์ใน 100 อะ 1 ใน 100 เปอร์เซ็นต์ มันอะหยังตี้มันจะเป๋นจริงมากตี้สุดเนาะ ก็หวังก็หวังไปเนาะ แต่ท้ายตี้สุดแล้วมันสู้เหตุตี้เฮาทำนะ เพราะความขยันหมั่นเพียรของเฮาบ่ได้ ถ้าเฮาขยันหมั่นเพียรนะ ฮิหามาได้ด้วยน้ำพักน้ำแรง ด้วยความขยันหมั่นเพียรนะ ตี้เฮาได้ทำด้วยสองมือนะ ทำด้วยสองมือและหนึ่งสมองของเฮาเนี่ย เจื้อได้ว่าผลสำเร็จเนี่ยมันตึงเกิดขึ้นกับเฮาแน่นอน ตะกี้แม่สายทองเปิ้นได้นะ ว่ากลอนนะ มาในโทรศัพท์ตะกี้เนาะ โทรเข้ามาว่ากลอนนะ อาตมาก็มีกลอนนะ สำหรับเรื่องนี้เหมือนกั๋นนะ มันจะข้องจองบ่ข้องจองจะใดก็มาลองฟังผ่อเนาะ ยามความทุกข์มาทับก็อับจิต เที่ยวโทษทิศโทษทางสะล้างไข โทษฟ้าดินดวงชะตาว่ากันไป ว่าทำไมชีวิตเราช่างเศร้าสม โทษคนนั้นโทษคนนี้ที่อยู่ใกล้ ว่าทำให้ใจเราต้องขื่นขม แต่ลืมส่องมองตนที่กระทำ แม้เหตุแห่งกรรมที่ถมทับที่ตัวเรา อันผลลัพธ์ในวันนี้ที่ได้เสพ ล้วนเกิดเหตุแต่ปางก่อนที่เราเขา ทั้งความคิดคำพูดการกระทำเรา คือต้นเค้าแห่งวิบากที่ถากทอ หากอยากได้ผลดีสีสดใส จงสร้างเหตุปัจจัยที่ดีต่อ หว่านเมล็ดพันธุ์แห่งบุญไว้เฝ้ารอ ผลจะงองอกงามก่อสมดั่งใจ นี่ ศรัทธาญาติโยมตังหลาย ทีนี้เฮาได้ฟังนะ ธรรมะจาอี้แล้วเนี่ย ถามว่าก๋านประยุกต์ใจ๊ในชีวิตประจ๋ำวัน หรือประโยชน์จากก๋านตี้เฮาบ่โต้ษนะ สิ่งอื่น บ่โต้ษนะ สิ่งแวดล้อม บ่โต้ษฟ้าโต้ษดิน บ่โต้ษคนโต้ษเขานะ ตังหลาย เฮาจะทำจาใด แล้วก็จะได้ประโยชน์จาใด ศรัทธาญาติโยมตังหลาย เฮาจะเอาธรรมะเรื่องเนี้ยมาใจ๊ในชีวิตประจ๋ำวันได้จาใดนะ ขออนุญาตกำเนาะ เจริญปอน ไหว้สาพระคุณเจ้า รับสายแล้ว เออ แม่เลียนกา เจ้า สาธุเน่อ เอาผัดก้อนสักบทเน่อ ฮะ ผัดก้อนสักบทเน่อ ได้ ว่า เจ้า เจ้า จงตา จงเจียรตนให้พ้นผิด ตนเจียรจิตตนได้ใครจะเหมือน ตนเจียรตนไม่ได้ใครจะเตือน คนแซ่เชือนใครจะช่วยให้บริการ พระองค์ท่านช่วยใครไม่ได้หรอก เพียงทรงบอกแนวทางนำไปให้ เราจงหมั่นปฏิบัติขัดเกลาไป จึงจะได้พ้นทุกข์สุขสมปอง เจ้า สาธุ โอ้ กลอนม่วนลอเนาะ เดี๋ยวเข้ากับธรรมะวันนี้เนาะ เจ้า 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 เตือนตนเองเนาะ สาธุ ขอบคุณ เจ้า เจริญปอน เจ้า อนุโมทนา แม่เลียน แสนตอ จากวังเหนือเนาะ ได้ฝากบทกลอนเอาไว้นะ ตะกี้อู้เถิงว่าเฮาจะเอาธรรมะนี่มาใจ๊ในชีวิตประจ๋ำวันได้จาใดอี้เนาะ ก็คือวิธีก๋านง่ายๆ เนาะ ทุกครั้งนะตี้เฮามีเรื่องบ่สบายใจ๋กาหยังกาเกิดขึ้นกับตั๋วเฮา แตนตี้เฮาจะถามว่า เยียะหยัง ฟ้าดินแกล้งเฮาเยียะหยัง สิ่งตังหลายหยังมาแกล้งเฮาแต๊ว่า เฮ้ เตวบุตรเตวดาหยังกาเนี่ยนะ แกล้งเฮาแต๊ว่า หื้อเฮาเปลี่ยนกำถามเป๋นว่า เฮาทำเหตุอะหยังไว้น้อ ผลมันเถิงออกมาเป๋นจาอี้ เจริญปอน ฮัลโหล เจริญปอน อ้าว ขออนุญาตวางเน่อ บางเตื้อฮับแล้วไปฟังวิทยุบ่ได้นะ วิทยุนี่มันออกจ๊ากว่าเสียงสดเนาะ เพราะฉะนั้นเวลาศรัทธาถ้าจะโทรเข้ามา ต้องเบาวิทยุเหียก่อน ตะกี้ว่าหยังก่อ แตนตี้เฮาจะถามว่า เออ เยียะหยังฟ้าดินเถิงแกล้งเฮา เนี่ย หื้อเปลี่ยนเป๋นกำถามว่าเฮาเนี่ยได้ทำเหตุอะหยังไว้ ผลมันเถิงออกมาเป๋นจาอี้ สิ่งนี้ก็คือพระพุทธศาสนาเปิ้นฝึกหื้อเฮาเนี่ยได้ทำต๋ามหลักอริยสัจสี่เนาะ คือมันผลตี้มันเกิดขึ้นเนี่ย ทุกข์ ความทุกข์ตี้มันเกิดขึ้นมันเป๋นผล ผลลัพธ์ออกมาจากเหตุ เฮาก็สืบสาเหตุหื้อมันปะหื้อได้นะ แล้วเฮาจะมีวิธีแก้ เจริญปอน ไหว้สาครับพระอาจ๋ารย์ ป้อหยังก่อ ป้อหนานประเสริฐ วังนาแดง นาน้อย อ๋อ นาน้อย เมืองน่านเนาะ ป้อหนานเสริฐ ครับ สาธุ ติดต๋ามรับฟังตลอดครับ โอ้ ชัดเจนครับเนาะ ฟัง สาธุ อาจ๋ารย์เทศน์ก็ม่วนดี เข้าใจ๋ง่ายดีครับเนาะ อนุโมทนา ขอบคุณ ครับ ฟังตี้สตาร์วิดีโออัน 2.5 นาน้อยนะครับ อ๋อ ขอบคุณเจ้าของสถานีเปิ้นเน่อ อนุโมทนานะ ขอป้อหนานประเสริฐอยู่ดีมีสุขเน่อ ครับ ก๋ำลังใจ๋พระอาจ๋ารย์ครับ ขอพระอาจ๋ารย์อยู่ดีมีสุขกั๋นนะครับ เจริญปอน เจริญปอน รักษาความดีเน่อพระอาจ๋ารย์ สาธุ เจริญปอนเน่อ สาธุครับ ขอบคุณป้อหนานเสริฐนะ จากอำเภอนาน้อย จังหวัดน่านนะ ได้โทรเข้ามาเนาะ อันเนี้ยเปิ้นสอนหื้อเฮา ตี้ว่าบ่ใจ้ว่าจ๋มปักอยู่ในอดีตนะ เปิ้นสอนหื้อเฮาเนี่ย ว่าผลตี้มันเกิดขึ้นกับปัจจุบัน หื้อสืบหาเหตุ หื้อมันปะ ถ้ามันปะโวยเต้าใดเนี่ย มันจะได้แก้ไขนะ ก็คือนิโรธนะ ก็คือปัญหามันจะได้หายไป แล้วก็วิธีก๋านนะ ก็คือมรรค มรรควิธี วิธีก๋านหื้อมัน ปัญหามันหายไป ก็ต้องรีบแก้ไขหื้อมันดับไปได้นะ ลูกบ่ตั้งใจ๋เฮียน ผลสอบออกมาบ่ดีเนี่ย เฮาจะไปฟั่งเดือดหื้อมันลูกกั๋นเตื้อนะ บ่ดีฟั่งเดือดหื้อลูกหื้อเต้าเตื้อนะ เดี๋ยวขออนุญาตกำเน่อ เจริญปอน ไหว้สาเจ้า พระครูสวัสดีเจ้า แม่หยังก่อ แม่ยวนเจ้า ฟังอยู่วังจิ้นเนาะ เจ้า ชัดเจนดีเจ้า สาธุ สาธุ ชัดเจนดี คล่องดีเจ้า ฟังคลื่นหยังก่อแม่ ฟังคลื่นดารุณีเจ้า ดารุณี เมืองแป้ก็ เจ้า ฟังได้เนาะ สาธุเน่อ เจ้า ขอบคุณหลาย ขอบคุณหลาย เจ้า มาฟังต่อนะ ลูกบ่ตั้งใจ๋เฮียน ก็ผลสอบออกมาบ่ดี ก็จะไปฟั่งเดือดฟั่งด่าหื้อลูกหื้อเต้าเตื้อเน่อ จะไปฟั่งเดือดฟั่งด่าครูเตื้อ ตะวานี้ก็มีข่าวเหมือนกั๋นนะ ลูกอายุขวบเดียวอะ อู้ยังบ่เป๋นกำเลยว่า บางเตื้อเรียบเรียงยังบ่ใค่ถูกเตื้อ ไปบอกหื้อตังบ้าน หาว่าครูนี่ด่า หาว่าครูด่าว่าใบ้ว่าง่ายเห่าสุมาเต๊อะ ว่าเป๋นงัวเป๋นควาย ไปบอกแม่ แม่ก็มาถามครู ครูก็ว่า โอ้ บ่ใจ้หมายความว่าจะอ่าน เปิ้นว่าคนบ่อ่านหนังสือ ระวังเน่อ จะเป๋นใบ้เน่อ เนี่ย เปิ้นคือเปิ้นอู้กระตุ้นหื้อละอ่อนนะ หื้อละอ่อนเนี่ยได้มีความกระตือรือร้นนะ มันบ่อ่านหนังสือ เนี่ย ป้อแม่ก็บ่ตันหยังก็ฟังไป อันนี้ละ เดือดเนื้อฮ้อนใจ๋แตนนะ ลูกผลสอบออกมาบ่ดีก็ไปฟั่งเดือดครูเตื้อ ลองผ่อย้อนนะ ว่าเฮาเนี่ยมีส่วนก่อ เฮามีส่วนก่อ ป้อแม่ตึงมีส่วนอยู่แล้วนะ ศรัทธาญาติโยมตังหลาย สมัยบ่าเดี่ยวนี่นะ เวลาละอ่อนไปโรงเรียนน่ะ ครูเวลาเปิ้นหื้อก๋านบ้านลูกเนี่ย เปิ้นจะหื้อป้อหื้อแม่เป๋นหูเป๋นต๋าตวยโลดนะ หลายๆ ครอบครัวป้อแม่ก็ต้องสอนก๋านบ้านลูกตวยนะ จะได้ฮู้เนาะว่า อันความพยายามของลูกของเต้าเป๋นจาใดนะ บางเตื้อจะฮู้เลยล่ะว่าละอ่อนอยู่โรงเรียนขยันหรือบ่ขยันนะ ตั้งใจ๋เฮียนบ่ตั้งใจ๋ เพราะเฮาก็ได้ดูแลเอาใจ๋ใส่ไปตวยนะ หื้อสร้างบรรยากาศในบ้านหื้อละอ่อนได้น่าอ่านหนังสือตวย บางเตื้อละอ่อนน่ะ จะอ่านจะเฮียนหนังสือก็ โอ้ อยู่ในบ้านในจองก็บ่เงียบบ่เรียบบ่ร้อยนะ บางเตื้อป้อแม่ก็โก๋กาโก๋กาเสียงดังอี้อะ บ่ได้สร้างบรรยากาศหื้อลูกนะ ได้เฮียนหนังสือหนังหานะ เฮาก็ต้องนะ ดูแลกั๋นตวย เอาใจ๋ใส่กั๋นตวยเนาะ บางเตื้อเฮาผิดกั๋นกับคนตี้เขา คนฮักเนาะ ผัวเมีย สามีภรรยาแฟนเนี่ย ทะเลาะกั๋นกา จะไปฟั่งนะว่าหื้อฝ่ายใดฝ่ายนึ่งเตื้อนะ จะไปว่าหื้อเขาแต่ว่า เออ บ่เข้าใจ๋ บ่เข้าใจ๋เฮา ก็ลองย้อนผ่อตั๋วเฮาเองก่อน ว่ากำอู้ของเฮาเนี่ยไปกระทบใจ๋เขาก่อนะ บางเตื้อกำอู้เนี่ยมันก็สำคัญ หรือก๋านกระทำเนาะ เฮาได้ละเลย เฮาบ่เสมอต้นเสมอปลายก่อนะ อย่างอี้เป๋นต้นนะ เฮาก็ต้องมาพิจารณาตี้ตั๋วเฮา คือสรุปง่ายๆ ก็คือว่าเวลามันเกิดเหตุก๋ารณ์อะหยังเกิดขึ้นนี่นะ ซึ่งเฮาเป๋นผู้เกี่ยวข้อง ศรัทธาญาติโยมตังหลาย เฮาบ่ต้องไปโต้ษคนอื่นเตื้อ เฮาต้องพิจารณาตี้ตั๋วเฮาเนี่ยแหละเนาะ ว่าตั๋วเฮาเนี่ยเป๋นสาเหตุนะ อะหยังพ่องนะ เป๋นสาเหตุตี้เยียะหื้อเปิ้นผิดกั๋นกา หรือว่าเปิ้นบ่เข้าใจ๋เฮากาเนี่ย เฮาต้องพิจารณาตี้ตั๋วเฮา เปลี่ยนแปลงตั๋วเฮานี่มันง่ายกว่าเปลี่ยนคนอื่นเนาะ เปลี่ยนตั๋วเฮานี่มันเปลี่ยนง่ายกว่าเปลี่ยนคนอื่น เฮาจะไปหื้อคนอื่นได้ดังใจ๋เฮานี่มันยาก เพราะฉะนั้นเนี่ย เฮาฝึก ตั๋วเฮานี่แหละ หื้อมันเป๋นดังใจ๋ตั๋วเก่า เป๋นตั๋วอย่างเนาะ เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยังก่อ แม่ฟังอยู่เด้อ แม่สมศรี เวียงป่าเป้าเจ้า อ๋อ เวียงป่าเป้า ฟังคลื่นอะหยังนะ แม่ขจารย์ แม่ขจารย์เจ้า อ๋อ สาธุ ชัด อ๋อ ขอบคุณตี้อยู่เป๋นเปื้อนกั๋นเน่อ เจ้า บ่เลย 4 ทุ่มห้ามนอนเตื้อเน่อ เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า สาธุ สาธุ มีโอกาสมาแอ่วลำปางเน่อ เจ้า เจริญปอนเน่อ เจ้า ไหว้สาเจ้า อ้าว ขอบคุณตี้โทรหากั๋นเน่อ นะ เวลามีหยังเกิดขึ้นเนี่ย เกี่ยวข้องรอบก๋ายเฮา รอบตั๋วเฮาเนี่ย นะ บ่ต้องไปโต้ษใผ หรือเกิดกับตั๋วเฮาเนี่ย บ่ต้องไปโต้ษใผเตื้อ ต้องพยายามเพ่งโต้ษตั๋วเก่า นะ หาโต้ษ หาสาเหตุจากตั๋วเก่าหื้อปะเนี่ย สุดยอดละ นะ เปิ้นว่า นะ แล้วก็ประโยชน์ นะ ตี้ถ้าเฮากึ๊ดจาอี้ได้เนี่ยนะ ศรัทธาญาติโยมตังหลาย มันจะได้ประโยชน์อะหยัง ถ้าเฮาบ่ได้ไปจี้โต้ษ บ่ได้ไปเพ่งโต้ษคนอื่น หื้อเฮาพิจารณาตั๋วเก่าอยู่เสมอๆ เนี่ย ประโยชน์ตี้ได้ก็คือ นึ่ง จิตใจ๋ของเฮาจะสงบขึ้น นะ จิตใจ๋จะสงบ เพราะเฮาเลิกโต้ษคนอื่น ความโขดมันก็จะหายไป ความหงุดหงิดใจ๋มันก็จะลดลง นะ ความเกิดว่ามันบ่ได้ดังใจ๋เนี่ยนะ มันตึงบ่มีหาไหนบ่ได้นะ ถ้าเฮาจะมากึ๊ดว่า เพราะเฮาไปตั้งความคาดหวังเอาไว้ เพราะฉะนั้นก็ลดความคาดหวังลงได้เนี่ย ใจ๋สบาย สอง เกิดปัญญา เนาะ ถ้าเฮาเริ่มหันความเป๋นจริง ว่าทุกอย่างเนี่ยมันมีตี้ไปตี้มาของมัน มีเหตุ มีสาเหตุ เฮาก็จะก๋ายเป๋นคนมีเหตุผลนักขึ้นนะ เวลาใผเนี่ย อะหยังคือขุ่นข้องหมองใจ๋ เฮาพยายามหาเหตุหาผลกั๋น หรือเฮาจะปรับความเข้าใจ๋หื้อมันตรงกั๋น มันก็ต้องใจ๊เหตุใจ๊ผลมาอู้กั๋น เอาอารมณ์ไว้ตังหลัง เนาะ เอาเหตุเอาผลมาเป๋นตี้ตั้ง อู้จ๋ากั๋นด้วยเหตุและผลนะ แล้วก็หื้อมันเป๋นเหตุเป๋นผลแต๊ๆ นะ จะไปหื้ออารมณ์มันนำ ถ้าอารมณ์นำเนี่ยแตกทุกรายเนาะ แตกทุกราย ประโยชน์ข้อตี้สามก็คือว่า มีพลังนะ มีพลัง เพราะเมื่อเฮาฮู้แล้วว่าผลมันเกิดมาจากเหตุนะ อย่างตี้พระพุทธเจ้าตรัสรู้อริยสัจสี่อะ เปิ้นตรัสรู้ผลก่อนเนาะ ก็คือทุกข์นะ เปิ้นหันทุกข์ก่อน หันผลก่อน แล้วก่อยไปหันเหตุนะ เหตุแห่งความเกิดทุกข์ แล้วก็นะ สร้างนะ มุ่งเป้าไปเถิงความบ่มีความตุ๊กข์นะ แล้วก็ไปหาวิธีก๋านนะ หมายความว่าถ้าเฮาอยากได้ผลลัพธ์นะ ใหม่ตี้มันดีกว่าเดิม บ่หื้อมันซ้ำซากนะ บ่ได้ผิดหัวกั๋นก็อย่าเยียะนะ บางเตื้อก็เถิงขั้นแบบต้องทำลายข้าวของ ทำลายซึ่งกั๋นและกั๋นเนี่ย มันก็จะเป๋นอยู่อย่างอี้ แต่ถ้าเฮาอยากได้ผลลัพธ์ตี้มันใหม่ดีกว่า เฮาก็ต้องไปสร้างเหตุนะ ใหม่ตี้มันดีขึ้นนะ ตี้มันดีขึ้น เฮาคือผู้ก๋ำกับอนาคตด้วยตั๋วเฮาเองนะ บ่ใจ้ใผเป๋นผู้ก๋ำกับนะ เฮาอยากหื้ออนาคตของเฮาเนี่ยมันราบรื่น มันดี บ่มีอุปสรรคหยัง เฮาก็สร้างเหตุด้วยตั๋วเฮาเอง เป๋นผู้ก๋ำกับด้วยตั๋วเฮาเอง สร้างเหตุปัจจุบันเนี่ยหื้อมันดี มันจะได้บ่ไปโต้ษใผในอนาคตนะ แล้วก็ได้อู้จ๋ามานะ ก็ช่วงสุดท้ายละเนาะ เอาแหม 10 นาทีสุดท้ายนี้ ใผจะโทรเข้ามาก็โทรเข้ามาแนะนำรายก๋านได้เนาะ รายก๋านสิริธรรมกำเมืองนะ โดยพระครูสิริธรรมบัณฑิต 064 949 5999 วันปุ๊ดหน้าใค่ฟังเรื่องหยังนะ หัวข้อหยังก็แนะนำมาได้นะ จะไปค้นคว้าแล้วก็มานำเสนอหื้อฟังนะ ค่ำคืนนี้ก็ นะ ขอบคุณเนาะ ศรัทธาญาติโยมตังหลาย ตี้โทรเข้ามาหื้อกำลังใจ๋ นะ ในรายก๋านสิริธรรมกำเมือง อนุโมทนาขอบคุณเบื้องหลัง นะ ดีเจหลายๆ ท่าน นะ อาจ๋ารย์แอมก็ดี ไอ้นัทก็ดี ตี้เข้ามาจ้วยควบคุมระบบ หื้อมันสามารถ นะ ขับเคลื่อนไปสู่สถานีวิทยุคลื่นสีขาวเพื่อชาวประชาได้ นะ กราบขอบพระคุณเมตตาธรรมของอาจ๋ารย์พระครูอภิวัฒนวิกรมตวย นะ ก็ไปฟังเตสน์กั๋นได้เนาะ ประชาสัมพันธ์แหมกำ นะ วัดบรรพตสถิตเปิ้นมีเตสน์มหาจาติยกตี้สาม นะ มีสามยก ยกนึ่งก็ประมาณห้าหกผูก นะ หกผูกมาสองเตื้อแล้วค่ะ รอบนี้ก็ห้าผูกตวยกั๋น นะ ยกสุดท้ายวันตี้ 28 เดือนกันยายน นะ ตี้จะเถิงนี้เนาะ ติ๊ดใน ติ๊ดในกั๋นเนาะ ติ๊ดหน้านี่ 21 อยู่นะ ติ๊ดในเนาะ ส่วนวัดมิ่งเมืองมูลก็รอออกพรรษาก็หน้ากฐินละ นะ 19 ตุลาคม นะ กฐินบุง นะ กฐินบุงก็คือกระบุงเนี่ยนะ บุง นะ หรือบ้านเฮาว่ากฐินหวด นะ ซ่าหวดนะ เอาไว้ใส่ นะ ปัก นะ ยอด ไม้แห่กฐินตวยกั๋น เจริญปอน อ้าว วางไปแล้ว โทรมาใหม่เนาะ เวลาโทรก็มาพร้อมกั๋น โทรมาใหม่แล้วกั๋นเนาะ นะ ก็ในช่วงรอ มาละ เจริญปอน ฮัลโหล เจ้า แม่หยัง ฮะ แม่แจ่ม เจ้า แม่แจ่มคำ รอบสอง อ๋อ รอบสอง เจ้า ขอใค่หื้อพระครูเอาแมวขนคำมาเตสน์ของ แมวขนคำ อ๋อ มันเป๋นธรรมผูกเนาะ มันเป๋น ผูก หลายผูก หลายผูก โอ้ ใค่ หลายผูก เช้า เช้า เช้าก็ค่ะ 10 กว่าผูกปู้นน่ะ เจ้า เป๋น 10 เป๋น 10 ปลาย ถ้าได้เตสน์ 2 ชั่วโมงก็จะเอาสักชั่วโมงเนาะ มาเตสน์หื้อฟังเนาะ เจ้า แต่เสียงมันบ่ม่วนเนี่ยก้า ม่วนก้า นะ เจ้าเลย เจ้าได้ฟังกั๋นนี่ เจ้าบ่ม่วนดีนี่ และเจ้า เอามาเตสน์ ได้ก้า ถ้าใค่เสียงดีนี่ กั๋นเตสน์ต้องเติงเลยนะ ขันตั้งอ่ะ เจ้าตั้งไหนวะ ว่าเล่นได้ ฮะ พระครู พระครูเจ้า ฮะ ตี้ฟังตี้ว่าอยู่ มันย่อมใจ๋ย่อมมันขยาดจ้อมได้ ดีละ เอามาสรุป มันจะมีขยาดจะผ่อนคลายของอื่น ดีละ ปันห่มปันหาย นะ เจ้า เจ้า ได้ ได้ เดี๋ยวจะได้จะไปสอบมัน เจ้า อนุโมทนาขอบคุณเน้อ สาธุ ไหว้ สาเจ้า เจ้า เจริญปอน ฮัลโหล นมัสการต้าน แม่น วันตี้ 28 กิ๋นข้าวสลากบ้านโยมแม่นี่ แล้วก็ ตี้ไหนนี่ วันตี้ 20 บ้านหยัง งาว งาว อำเภองาว เจ้า อ๋อ บ้านแหงเจ้า อ๋อ บ้านแหง อ๋อ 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 ว่าเจ้า แม่ป้อมเจ้า กิ๋นสลาก กิ๋นสลากวัดบ้านนี้นี่สิ 28 ทีแรก โอ้ แม่ก็ว่าจะไป เสียดาย วัดบรรพตสถิต ว่าจะไปหาพระครูสมชาติ จะไปเยี่ยม ไปฟังเทศน์มหาจารย์ โอ้ สาธุ พอดี บ้านนี้มีเกศสลากวันตี้ 28 ตี้ 29 วัดของพัน อันเจ้าคณะเจ้าอะ อ๋อ เจ้าคณะเลย เจ้า โอ้ เปิ้นกิ๋นนักนะท่าน บอกมาก้า ก็น่าก้า เปิ้นนิมนต์ก่อ เก็บเส้นไว้หื้อกำกั๋นเนาะ บ่ใจ้ เปิ้นนิมนต์ก่อ นิมนต์ท่านก่อ บ่เติง เปิ้นก็เอาต๋ามใก้นั่นก่ะ เปิ้น 60 หัววัดก่อนะ อ๋อ ดีละ อนุโมทนาตวย วันหน้าวันต๋าก็นี่ไปแอ่วเนาะ เจ้า สาธุ ขอบคุณเนาะ เจริญปอน สบาย กันว่าหาโยมแม่เด้อ ขอบคุณเนาะ เจริญปอน สาธุ เปิ้นว่าวัดแหงใต้ กิ๋นข้าวสลากเมืองงาว อำเภองาว ใผอยู่ใก้ก็ไปแอ่วเนาะ กิ๋นหอมตอมม่วน นะ แล้วก็ 1 ชั่วโมงผ่านไป เว้ยเหมือนกั๋นเนาะ รอบสองนี่นะ 2 ชั่วโมงก็เว้ยเหมือนกั๋นนะ เหมือนกับสายน้ำ ไหลเว้ย สรุปแล้วก็ ธรรมะในวันนี้นะ ก็มีหยังนักหยังหลาย มีหยังซับซ้อน อู้กั๋นง่ายๆ เนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า เป๋นรอบสองแล้วเน่อ เจ้า โอ้ เสียงแม่กึ๊ดแล้วว่า อันเสียงต้านพระครูอะ ล่ะ เสียงละแม่มาผ่อหู โอ้ย มันตรงเป๊ะเลย เสียงแจ๋ว เออ เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ สาธุ เออ เจ้า ปู่จ๋าเสียง เบอร์ 15 ค่ะ พระครูอะ ฮะ เบอร์ 15 ค่ะ เบอร์ 15 เออ เจ้า ออกวันใดมั่ว อันต้านมหาสมศักดิ์จะส่งมาหื้อแม่สองใบ อ๋อ เออ เออ น่ะ หัน ได้ยินใผเตสน์ก็อั้น ใผออกธรรมะก็ฟัง เอิ้น ฟังไปตวย เปิดผ่อไปตวย ผ่อหน้าเรานะ เออ เจ้า โอ้โห รอมากเลย โอ้ สาธุ ขอบคุณเน่อ เจ้า แม่เป๋นก๋ำลังใจ๋หื้อเน่อ ขอบคุณ เจริญปอน เจ้า อยู่ดีมีสุขแม่ เจ้า เจ้า อ้าว ขอบคุณหลายๆ นะ ธรรมะวันนี้ก็มีหยังซับซ้อน ฟังกั๋นง่ายๆ เนาะ จวนศรัทธาญาติโยมตังหลาย หยุด วันนี้มาเจิญจวนหื้อหยุด บ่ใจ้หยุดฟังธรรมนะ บ่ใจ้หยุดฟังรายก๋านสิริธรรมกำเมือง หยุดโต้ษสิ่งต่างๆ ตี้อยู่รอบตั๋วเฮา นะ แล้วหันกลับมาผ่อตั๋ว ตั๋วเฮาเองนี่แหละเนาะ สิ่งทุกสิ่งทุกอย่างเนี่ยมันเกิดขึ้นเพราะก๋านกระทำ กำอู้ แล้วก็ใจ๋ตี้เฮา ตั๋วเฮากึ๊ดตังนั้นเลยเนาะ มันบ่ใจ้เกิดเพราะสิ่งอื่น นี่ เปิ้นว่าหื้อหยุดเนาะ ศรัทธาญาติโยมตังหลายเนาะ อะหยังแหม กลับมามองตั๋วเก่านะ แล้วก็ สิ่งตังหลายเนี่ยมันเกิดเหตุตี้แท้จริงก็คือผลนะ ผลทั้งหมดก็ผลก๋านตี้เฮาได้ทำนั่นแหละเนาะ แล้วก็หื้อจ๋ำภาษิตตี้ได้นำเสนอ ภาษิตของพระพุทธเจ้า ได้ว่า ยาทิสัง วะปะเต นะ วะปะเต พีชัง นะ ปลูกพืชเช่นไร นะ ตาทิสัง ละพะเต พลัง นะ ย่อมได้รับผลเช่นนั้น นะ ยาทิสัง วะปะเต พีชัง ตาทิสัง ละพะเต พลัง นะ ปลูกพืชเช่นไร ย่อมได้ผลเช่นนั้น ใค่มีอนาคตตี้ดี เฮาก็หมั่นสร้าง นะ เหตุตี้ดีเหียตั้งแต่วันนี้ อยากมีความสุข ก็จงหว่าน นะ เม็ดแห่งความเมตตาและรอยยิ้ม อยากเป๋นเศรษฐี ก็หมั่นก๊าหมั่นขาย นะ หมั่นก๊าหมั่นขาย บ่ใจ้หมั่นเสี่ยงโจคเสี่ยงดวงจ๋นเกินไปเน่อ เจริญปอน สาธุพระอาจารย์ อ้อ แม่ทา เจริญปอน เอา พระอาจารย์บรรยาย เหมือนกับว่าพระอาจารย์ว่าทุกอย่างนะอาจารย์เนาะ แม่อิ่มอกอิ่มใจ๋แต่พระอาจารย์เนี่ย สาธุ เออ ก็อาจจัดรายการมันเหมือนเดิม อนุโมทนา ขอบคุณเน่อ เจ้า ใจ๋ดีเจ้า 19 มาแอ่ววัดมิ่งเมืองมูลเน่อ อยู่ใก้กั๋นนี่ แม่บ่ได้ไปอะเจ้า เออ เป๋นหยัง อนุโมทนาเอา ของอย่างไปละเจ้า น่ะ ตี้ไหน ฮอมไปตี้ไหน ฮอมตี้วัดมหาบุตรสมชาย อ๋อ อันนั้นวันตี้ 27 เออ เปิ้นมีเตสน์มหาจาติ อันนี้ 19 กฐินเดือนหน้าปู้น 19 ตุลา วัดมิ่งเมืองมูลเนาะ น่ะ เจ้า อนุโมทนาเน่อ สาธุ สาธุเจ้า เจริญปอน นะ เอาละ เฮาก็มาจ๋นเถิงสุดซอยละ สุดท้ายนี้ก็ขออนุโมทนาขอบคุณทุกท่านทุกคนตี้มีส่วนร่วมหื้อรายการสิริธรรมกำเมืองได้มาสู่ท่านผู้ฟัง ขอบคุณท่านผู้ฟังตี้ได้ติดต๋ามฮับฟังตั้งแต่เวลา 2 ทุ่มจ๋นเถิงบัดนี้ ขอหื้ออยู่ดีมีสุข สุขก๋ายสบายใจ๋ อายุมั่นขวัญยืน เนาะ เจริญก้าวหน้าสมปรารถนา หิปันมาหาปันได้ เนาะ เหมือนกั๋นทุกท่านทุก